بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މަގޭ ސުވާލަކީ ޕްރޮގްރާމުގެ 82 ވަނަ އެޕިސޯޑު ބައްލަވަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މި ޕްރޮގްރާމަކީ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ ސުވާލުތަކަށް ޖަވާބު އެރުމުގެ މަޤްޞަދުގަ ފެށިގެން ކުރިއަށްދާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމުގެ މި އެޕިސޯޑާ ހަމަޔަށް އަޅުގަނޑުމެން އައިއިރުގަ ވަރަށް ގިނަ ތަފާތު ސުވާލުތަކަކަށް ވާނީ ޖަވާބު އެރުވިފަ. އަދި ތަކުރާރުކޮށްވެސް ވަރަށް ގިނަ ސުވާލުތަކަކަށް ޖަވާބު އެރުވިފަ ވާނެ. މި ޕްރޮގްރާމް އެއްދުވަހުން އަނެއްދުވަހަށް ބައްލަވަމުން ގެންދަވާ ބޭފުޅުން އިތުރުވަމުން ދިއުމާއެކު، އަޅުގަނޑުމެންނަށް ލިބެމުން އަންނަ ސުވާލުތައް ވެސް ދަނީ އިތުރުވަމުން. ކޮންމެ ރެޔަކުވެސް އެ ކަނޑައެޅިފައިވާ ވަގުތުގެ ތެރޭގަ އެ ސުވާލުތަކަށް ޖަވާބު ދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދަނީ. އެހެން ނަމަވެސް، ކޮންމެ ރެޔަކުވެސް ވަކި ވަރަކަށް އެބަ ސުވާލުތައް އެބަ އިތުރުވެގެންދޭ، ބާކީވެގެންދޭ. އެ ސުވާލުތައް އަނެއްކާވެސް ޖެހިގެން އަންނަ އެޕިސޯޑުގަ އަޅުގަނޑުމެން މި ސުވާލު ކުރަނީ އަނެއްކާވެސް. އިންޝާﷲ، މިރޭގެ މި އެޕިސޯޑުގަވެސް ގިނަ ސުވާލުތަކަކަށް ޖަވާބު ދެވިގެން ދާނެ ކަމަށް އުއްމީދު ކުރާ ހާލުގަ މި ފަށާގަންނަނީ. މިރޭގެ ޕްރޮގްރާމުގަ އަޅުގަނޑާއެކު މި ބައިވެރިވެދެއްވަނީ ފަޟީލަތުއް ޝޭޚް މުޙައްމަދު އިބްރާހީމް. އައްސަލާމު ޢަލައިކުމް ޝޭޚް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝޭޚް، މިރޭގެ މި ފުރަތަމަ ސުވާލެއްގެ ގޮތުގަ މިއޮތީ، ދެމަފިރިން އެކަކު އަނެކަކަށް މި އެދުން ފުއްދާ ދިނުމަށްޓަކާ، ނުވަތަ ހިތްހަމަ ޖައްސާ ދިނުމަށްޓަކާ، މި ބޭނުން ކުރެވިދާނެތޯ މި ޒަމާނުގަ މި ހަދާފަ މި ހުންނަ މި ޓޯއިސް، އިނގޭތޯ، ސެކްސް ޓޯއިސް ބޭނުން ކުރެވިދާނެތޯ މި ސުވާލުގަ މިއޮތީ. بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެމަފިރިން އެދުން ފުއްދުމަށް އޮތީ ހުއްދަކޮށްދެއްވާފަ. އެ ދެމީހުން އެދޭ ކޮންމެ ގޮތެއް، ހަމައެކަނި ޙަރާން ގޮތްތައް ފިޔަވާ. އެއީ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައި އޮތީ، نساؤكم حرث لكم فأتوا حرثكم أنى شئتم وقدموا لأنفسكم. ތިޔަބައިމީހުންގެ އަނބިންނަކީ ތިޔަބައިމީހުންނަށްވާ ދަނޑު ބިމެކޭ، ދަނޑެކޭ، ދަނޑުތަކެކޭ. އެ ދަނޑު ބިމަށް ތިޔަބައިމީހުން އެދޭ ގޮތަކަށް އަންނަހުށި ކަމެއް. އެތާނގަ މުރާދަކީ އެ ޙަރާން ގޮތްތައް ފިޔަވާ ކޮންމެ ގޮތަކަށް އެދުން ފުއްދުން ވެސް ހުއްދަވެގެން ވާ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ. ދެން އޮތީ ބައެއް ކަންތައްތައް އެ ކަމެއްގެ ސަބަބުން ޙަރާން ކަމަކަށް ނުވަތަ އެ ކަމެއްގެ ސަބަބުން ނުބައި ކަމަކަށް ވާސިލުވެދާނެ ހީވާ ކަންތައްތައް، އެ ކަންތައްތައް އެ މަނާވެގެން ދާނެ. އެ ކަންތައްތައް މަނާވެގެން ދާނެ. އެއީ އަދި ހުއްދަ ކަމެއް ކަމުގަ ވީ ނަމަވެސް. އެއީ ބައެއް ކަންތައްތައް އެބަ ހުރޭ ޝަރީޢަތުގަ މަނާ ކުރެވިފަ ހުއްދަ ބައެއް ކަންތައްތައް. އެއީ އޭގެ ޒަރީޢާއިން ނުބައި ކަމަކަށް ވާސިލު ވެދާނެ ކަމުގެ ބިރަށްޓަކާ. އެއަށް މިކިޔަނީ ސިއްދު ޒަރީޢާ. ސިއްދު ޒަރީޢާ މިކިޔަނީ އެއީ ނުބައި ކަމަކަށް ވާސިލުވާ މަގު ބަންދުކުރުން. މިހާރު އެފަދަ ވަސީލަތްތައް ބޭނުންކޮށްގެން އަނބިމީހާގެ އެދުން މިސާލަކަށް ފިރިމީހާ ފުއްދައިދޭ ކަމުގަ ވާނަމަ، އެކަމަށް އާދަވެގެން ހިނގާދާނެ. އާދަވެގެން ހިނގާދާނެ. އާދަވެގެން ދިޔާމަ އޭގެން ނިކުންނަ ބައެއް ނަތީޖާތަކަކީ ފިރިމީހާގެ ބޭނުން ކެނޑުން އެއްގޮތަކީ. އަނބިމީހާ ފިރިމީހާގެ ބޭނުން ކެނޑުން. ދެން އަނެއްކަމަކީ އަނބިމީހާ އަމިއްލައަށްވެސް އެ ބޭނުންކޮށްގެން އަމިއްލައަށްވެސް އެދުން ފުއްދުން. މި ހުއްދަ ވެގެން ނުވާ ކަންތައްތައް މި ހުންނަނީ. މި ކަންތައްތަކަށް އެބަ ވާސިލުކޮށްދޭ އެބަ އޭގެ ޒަރީޢާއިން. އެހެންމާ އެ ކަންތައްތައް ކުރުން ހުއްދައެއް ނުވާނެ. އެ ކަމުގެ ސަބަބަށްޓަކާ، އެ ސަބަބަށްޓަކާ އެ ކަންތައްތައް ކުރުން ހުއްދައެއް ނުވާނެ. އެއީ އެކަމަށް އާދަވެއްޖެ ކަމުގަ ވާނަމަ އެ ބިރު އެބައޮތް ކޮންމެ ގޮތެއް ވިޔަސް. އެ ގިނަ ފަހަރަށް އާދަވޭ ކަހަލަ ކަންތައްތަކަށް. މިސާލަކަށް އަތުން އެދުން ފުއްދުމާ، މި ބާވަތުގެ ކަންތައްތައް ކުރަން ފަށާފި ކަމުގަ ވާނަމަ އެކަމަށް އެބަ އާދަވެގެން އެބަ ދޭ. އޭގެ ނުބައި ނަތީޖާތަކެއް މި ނިކުމެގެން މި ދަނީ. މިސާލަކަށް ފިރިހެނުން ވެސް އަމިއްލައަށް އެދުން ފުއްދުމުގެ ސަބަބުން އެކަމަށް އާދަވެ ދެން ކާވެނި ކުރުމުގެ ޚިޔާލު ކެނޑި ކާވެނި ކުރާ ހިތްނުވެ ދެން ކާވެނިން މަޙްރޫމް ވެގެން އެބަ ދޭ. އަދި ކާވެނި ކުރުމަށްފަހުގަ އެ ކާވެނީގެ މަޤްޞަދުވެސް ޙާޞިލު ގިނަ ފަހަރަކަށް ނުވޭ، އެކަމަށް އާދަވެފަ ވާތީވެ. ދެން އެ ކާވެނި ކުރުމަށްފަހުގަ ވެސް އެ ކަންތައްތައް އެބަ ކުރިއަށް ދޭ އެބަ. ކުރިއަށް ދިޔުމުގެ ސަބަބުން ބައެއް ފަހަރު އަނބިމީހާ އެ ކަންތައްތައް ފެނި، އެ ކަންތައްތައް އެގޮތަށް ފެންނާތީވެ، އެ ކާވެނީގެ ގުޅުމަށްވެސް ފުށުއަރައިގެން އެބަ ދޭ. ހަމަ އެފަދައިން އަންހެން މީހާވެސް އެގޮތަށް ފިރިމީހާ ފުރަތަމަ މި ފަށަނީ އެކަންތައް ކުރަން. އެކަންތައް ކުރަން ފެށީމަ މި އަނބިމީހާ އެކަމަށް އާދަ މިވަނީ. އާދަވީމަ މިވާ ގޮތަކީ ދެން ފިރިމީހާ މަތިން ފޫހިވެގެން ހިނގާދާނެ އަނބިމީހާ. އެއީ ބައެއް ފަހަރު އެބަ ފިރިމީހާއަށްވުރެ އޭގެން ލިބޭ ލައްޒަތު ބައެއް ފަހަރު ބައެއް މީހުންނަށް އެބަ މާ އަރާމުވެގެން އެބަ ދޭ. އެހެންވީމަ ފިރިމީހާގެ ބޭނުން އެބަ ކެނޑޭ، ފިރިމީހާ މަތިން ފޫހިވެ. ދެން އަމިއްލައަށްވެސް އެކަން ކުރަން މި ފަށަނީ. އަމިއްލައަށްވެސް އެއްޗިތައް ބޭނުން ކުރަން މި ފަށަނީ. އޭގެ ސަބަބުން ކާވެންޏަށް ފުށުއަރާ މުޅިން ދިރިއުޅުން ހަލާކުވެގެން އެދަނީ އޭގެ ސަބަބުން. އެހެންމާ އެ ނުބައި މަގަކަށް އެ ވާސިލުވެ ވަނީ. އެހެންމާ ނުބައި މަގަށް ވާސިލުވާ ފަދަ ކަންތައްތައްވެސް ޝަރީޢަތުގަ މި ހުންނަނީ މަނާ ކުރައްވާފަ. އެހެންމާ އެގޮތަށް އެ ކަންތައްތަކަށް ވާސިލުވެދާނެ ކަމުގެ ބިރަށްޓަކާ އެ ކަންތައްތައް ކުރުން ހުއްދައެއް ނުވާނެ. އާދެ. އާދެ. ދެން މި ސުވާލުގަ މިއޮތީ، އެއް ނަމާދު ދެފަހަރަށް އަދާ ނުކުރެވޭނެ. މި ސުވާލާ ގުޅޭގޮތުން މިސާލަކަށް މެންދުރު ނަމާދުގެ ހަތަރު ރަކުޢަތް މާތްރަސްކަލާނގެ ކިބައިން އަދާ ކުރަމޭ ތަޢުލީމް ދިޔާނާ ފޮތުގަ އޮންނަ ގޮތަށް، މިކިޔާ އަދާއަށް ކޮބައިތޯ އޭގެ މާނަޔަކީ؟ ކުރީގެ މީހުން ގަބޫލެއް ނުކުރޭ އެއް ނަމާދު ދެފަހަރަށް އަދާ ކުރެވޭނެ ކަމަކަށް. އާދެ، ފުރަތަމަ މައްސަލައަކީ ތި އަދާޔާ ޤަޟާޔާ އެ ނަމާދުގަ އޮންނަ އެއްޗެއް ނޫން އެއީކީ. ނަމާދު، ފުރަތަމަ ނަމާދު ވަގުތު ދަންދެން ނުކޮށް ހުރުމަށް މި އިންނަނީ ދެ އުޒުރެއް މި އިންނަނީ. ހަނދާން ނެތުމާ ނިދުން. އެ ހަނދާން ނެތުނީމާ ހަނދާން ވާއިރަށް އަވަހަށް އެ ނަމާދު ކުރާށޭ އޮތީ. ނަމާދުގެ ވަގުތެއް އެއީ އޭނާޔަށް. ނިދިފަ އޮވެއްޖެ މިހާ ހޭލެވޭ އިރަށް އެ ނަމާދު ކުރާށޭ އޭނާގެ ނަމާދުގެ ވަގުތެއް އެއީ. މައި އަދާއެއް ޤަޟާއެއް ނަމާދަކު ނޯވޭ އަސްލުގަ ހަގީގަތުގަ. އަދާއެއް ޤަޟާއެއް ނޯންނާނެ ނަމާދަކު. ނަމާދު ގަސްތުގަ ވަގުތު ދާންދެން ޝަރުޢީ އުޒުރެއް ނެތި ނުކޮށް ހުރެއްޖެ މީހާ އޭނާ ބޮޑު ފާފަވެރިޔަކަށް ވެގެން އެދަނީ. ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ އޭނާ ދީނުން ބޭރުވެގެން އެބަ ދޭ. އެމަ އޭގަ ނޯންނާނެ އަދާއެއް ޤަޟާއެއް. ދެން ތަޢުލީމުއްދިޔާނާ ފޮތަކީ ދެން މިހާރު ދެން އަޅުގަނޑުމެންނަށް ވެސް އެނގޭނެ އެއީ ދެން އަޅުގަނޑުމެން ކޮންމެހެން ދީނީ ހުއްޖަތެއް ގޮތުގަ ބަލައިގަނެވޭނެ ފޮތެއް ނޫން އެއީކީ. އެއްވެސް ދަލީލެއް އޭގަ އޮތީކީ ނޫން އެއްވެސް އެއްޗަކަށް، އެއްވެސް ކަމަކަށް. ހަމައެކަނި މިހެން ކުރާށޭ، ނުކުރާށޭ، މިހެން ކިޔާށޭ، އެހެން ނުކިޔާށޭ. އެ ގޮތަށް ލިޔެފަ އޮތް ފޮތެއް އެ ފޮތަކީ. އެއީ އަޅުގަނޑުމެންނަށް ލަފާކުރެވޭ ގޮތުގަ އެއީ ބޮޑު ތަރުތީބު ބަލައިގެން މުޙައްމަދު ޖަމީލް ދީދީ ޖަމާކުރައްވާފައި ކުޑަކުޑަ ފޮތެއް އެއީ ތަޢުލީމުއްދިޔާނާ. ބޮޑު ތަރުތީބެއް ޒުހުރުލް ކަމާލާތު. ޒުހުރުލް ކަމާލާތު ފީ އަޙްކާމިލް ޢިބާދާތު ކިޔާ ކުރީގަ އޮންނާނެ ދިވެހިން ބޮޑު ތަރުތީބު ކިޔާ ފޮތެއް. އޭގަ އޮންނާނެ ދެން ކުރީގަ ބަހުރުވައިން ލިޔެފަވެސް އޮންނާނެ. އެއީ ދެން ބޮޑަށް އޭގަ އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތުގަ ހަނަފީ މަޒުހަބުގެ ފިޤުހަށް ބޮޑަށް ބުރަވެފަ އޮތީވެސް އޭގަ. ބައެއް ކަންތައްތަކުގަ އަޅުގަނޑު ކުޑަކޮށް ކިޔާލިން އޭތި ހަނަފީ މަޒުހަބުގެ ފިޤުހަށް ބޮޑަށް ބުރަވެފަ އޮތީ. ހަގީގަތުގަ އެ ފޮތް ބަލައިގެން މުޙައްމަދު ޖަމީލް ޖަމާ ކުރެއްވި ފޮތެއް އެ ފޮތަކީ ތަޢުލީމުއްދިޔާނާ ދީނިއްޔާތާ. ދެން އެއަށްފަހުގަ ދެން ކުޑަކޮށް ދިރާސާ ކޮށްގެން އެއާ ޚިލާފަށްވެސް އޮތީތާ ލިޔުއްވާފަ. އެންމެ ސީދާ ތެދުމަގު ކިޔާ ފޮތެއް ލިޔުއްވަމުން ދަނިކޮށް ނިޔާވީ. މުޙައްމަދު ޖަމީލް ދީދީ ނިޔާވީ އެންމެ ސީދާ ތެދުމަގު. އޭގެ ކިތާބު ޠަހާރާ، ޠަހާރަތުގެ ބާބު އެއްކޮށް ނިންމިހެން އަޅުގަނޑަށް ހީވަނީ އޭގަ. ދެން ނަމާދުގެ ބައި ފަށާފަ އޮއްވަ ނިޔާވީ. ނަމާދުގެ ބައި، ފިޤުހުގެ ގޮތުން ނަމާދުގެ ބައި ފަށާފަ އޮއްވަ. އޭގެ އޮތީ ތަޢުލީމުއްދިޔާނާ ދީނިއްޔާތާ ޚިލާފަށް ބައިވަރު މައްސަލަތައް ލިޔުއްވާފަ. އެ ދެން ފަހުން ދިރާސާ ކުރައްވާ އެ ބޭފުޅާ ދެން ފަހުން އެނގިވަޑައިގަތީ އެ ކުރީގެ ލިޔުއްވާފައި އޮތް އެއްޗިތައް އެ ރަނގަޅު އެއްޗިހި ނޫންކަން އެއީ. ދެން އޭގަ އޮންނާނެ ދުލުން ކިޔާނީ މިހެންނޭ، ހިތުން ނިޔަތް ގަންނާނީ މިހެންނޭ، އަދާއެއް ކުރަމޭ. ދެން އަދި އެ ހިތުން ނިޔަތް ގަންނަން ޖެހޭ ގޮތް އިންނާނީ އެ އަރަބިން އިންނަ އިބާރާތުގެ ތަރުޖަމާ އިންނާނީ ހިތުން ނިޔަތް ގަންނަ. މިހާރު މިސާލަކަށް މި މެންދުރު ނަމާދުގެ ނިޔަތް، أصلي فرض الظهر أربع ركعات أداء لله تعالى. ތިމަންނަ މެންދުރު ނަމާދުގެ ފަރުޟު އަދާއަށް ކުރުމަށް ނިޔަތް ގަންނަމޭ، ހިތުން ނިޔަތް ގަންނަމޭ. ތިމަންނަ އެ އަރަބި އިބާރާތުގަ ތިމަންނަ މެންދުރު ނަމާދުގެ ފަރުޟު ކުރަމޭ، ފަރުޟު މެންދުރު ނަމާދުގެ ހަތަރު ރަކުޢަތް ތިމަންނަ ކުރަމޭ، ﷲ އަށްޓަކާ އަދާއަށް. އެ އަދާއަށް ފުރަތަމަ އަރަބި ބަހުގެ ލަފްޒެއް އެ އަދާ. އަދާގެ މާނަޔަކީ ކަމެއް ކުރުން އަސްލު. ކަމެއް ކުރުން. މިސާލަކަށް أدى الزكاة. ޒަކާތް ދީފިއޭ. ޒަކާތް ދީފިއޭ. ޒަކާތް އަދާކޮށްފިއޭ މާނަ ޒަކާތް ދީފިއޭ. ނަމާދު އަދާކޮށްފިއޭ، ނަމާދު ކޮށްފިއޭ. ދެން އަޅުގަނޑުމެން ދިވެހިން ގެނަ އިބާރާތެކޭ އެއީ ފަހުން އަދާއަށް ކުރަމޭ، ޤަޟާއަށް ކުރަމޭ. އަދާގެ މާނައަކީ ކަމެއް ކުރުން، އެ ކަމެއް ގެނެސް ގަތުން. ގެނެސް ގަތުމަށް އަރަބި ބަހުން އަދާ މި ކިޔަނީ. ކަމެއް އަދާ ކުރުން، މާނައަކީ އެ ކަމެއް ގެނެސް ގަތުން، އެ ކަމެއް ކުރުން. އެއަށް މި ކިޔަނީ އަދާއޭ. ދެން އެ ފަހުން ދެން ދިވެހި އިބާރާތަކަށް ހަދައިގެން އޭތި އަދާ ކުރަމޭ، ޤަޟާ ކުރަމޭ، އެގޮތަށް މި މި ލިޔެފަ މި ހުންނަނީ އެ ފޮތްތަކުގަ. ދެން އެ ފޮތްތަކުގަ ހުރި އެއްޗިއްސެއް ނޫން އަޅުގަނޑުމެން މިއަދު ބަލަންވީކީއެއް. ހުރިހާ ފަންނަކުން މިއޮތީ މިހާރު ދުނިޔެ ތަރައްގީވެފަ. ކުރީގެ ސިއްހީ އެހީތެރިން އެމީހުން އަޅުގަނޑުމެން މިހާރު ބަލައެއް ނުގަންނާނެ އެއްވެސް ގޮތަކަށް އެމީހުންނަށް ބައްޔެއްގެ ފަރުވާއެއް ކުރެވޭނެ ކަމަކަށް. މިހާރު މިއޮތީ ޑޮކްޓަރުން އައިސް، ހޮސްޕިޓާތަކަށް ޑޮކްޓަރުން އައިސް. މިހާރު އެ ކުރީގެ ސިއްހީ އެހީތެރި ކައިރިއަކަށް މީހަކު ނުދާނެ. އެ މީހުންނަކަށް ނޭނގޭ އިންޖެކްޝަނެއް އެއްޗެއް ޖަހާކަށް، އެކްސްޕަޔަރ ވެފަ ހުންނަ އެއްޗެއް ވެސް ޖަހާ މީހުން ގަޔަށް އޭރުގަ. އެމީހުންނަކަށް އޭރަކު ނޭނގޭ މާބޮޑަކަށް. ކުޑަކުޑަކޮށް ދެން އެ އިންޖެކްޝަން ކަށި ކޮށްޕާލަން އެމީހުންނަށް ދަސްވެފަ، އެ ދެތިން ބޭހެއް ގެންގުޅޭނީ ވެސް. އެ އެތިކޮޅު އޭނާ ދޭނީ ވެސް. އެ ލިޔެލާނީ ވެސް އޭނާ. ދެން އޭރު އެ ޒަމާނުގެ ކަންތައް ހުރި ގޮތް އެއީ. އެ ސިއްހީ މަރުކަޒުތަކުގެ ހާލަތު ހުރި ގޮތް އެއީ. އޭރަކު ޑޮކްޓަރަކު ނެތް. އެމީހުން އޭރު ތިބީ. އެމީހުން ގާތަށް އޭރު މީހުން ފަރުވާ ހޯދަން ވެސް އަންނަނީ. އެކަމަކު މިހާރު އެއްވެސް މީހަކު އެމީހުން ކައިރިއަކަށް ނުދާނެ ފަރުވާ ހޯދާކަށް. އެމީހުން ވެސް އެނގޭ އެމީހުންނަށް ނޭނގޭނެކަން. ޑޮކްޓަރުން ކައިރިއަށް މިހާރު ދާނީ. މާހިރު ޑޮކްޓަރުން ކައިރިއަށް. ހަމަ އެގޮތަށް ކުރީގެ ދެން ދީނީ އެދުރުންނޭ ކިޔާގެން އުޅުނު މީހުން އެއީ، އެމީހުން ކިޔާފަ ހުރި އެއްޗެއް ނުވަތަ ލިޔެފަ ހުރި އެއްޗެހި އޭރުގަ ދެން އަޅުގަނޑުމެން ދީނީ ގޮތުން ބަލައިގަނެފަ މިއޮތީ. އޭރަކު ދެން އަޅުގަނޑުމެންނަކަށް ނޭނގޭތާ އެއްވެސް އެއްޗެއް. އަޅުގަނޑުމެން މުޖުތަމަޢުގަ މީހުން އޭރަކު އެއްވެސް ހޭލުންތެރިކަމެއް ނެތް، ބުނެދޭނެ މީހަކު ވެސް ނެތް. އޭރަކު ޢިލްމުވެރިޔަކު ނެތް އައިސް ކިޔަވައިގެންނެއް އެއްވެސް ތަނަކުންނެއް. އޭރު އެ މީހުން ތިބީ އެ މީހުންނަށް އެއްޗިހި ބުނެދޭން. ދެން ފަހުން ޢިލްމުވެރިންތައް އައިސް ދަލީލުތަކާ އެއްކޮށް ފޮތްތައް ލިޔެ، ދަލީލުތަކާ އެއްކޮށް ވާހަކަ ދައްކަން ފެށީމާ، ދެން މިހާރު އަޅުގަނޑުމެން އެ ބަލައިގަންނަން ޖެހޭނީ. ދެން ހަމަ މިހާރު ވެސް އަޅުގަނޑުމެން ހަމަ އެ ދަލީލެއް ނެތް އެ ފޮތްތަކަށް އަޅުގަނޑުމެން ރުޖޫޢަވާން ވެއްޖެ، އެ ވަރަށް ބޮޑު މޮޔަ ކަމެއް ހަގީގަތުގައި. އެހެން ހުރިހާ ދާއިރާއަކުން އެބަ ގަބޫލު ކުރެވޭ، ކިޔަވައިގެން އައިސް ތިބި މީހުންގެ ބަސްކަން ގަބޫލު ކުރެވޭނީ. އެކަމަކު ދީނީ ދާއިރާއިން އަދިވެސް ބައެއް މީހުން ގަބޫލެއް ނުކުރޭ. ހަމަ ކުރީގެ އެއްޗިހިތައް މި ބަލަނީ، ކުރީގެ ފޮތްތައް މި ބަލަނީ، އެ ތަޢުލީމީ ދިޔާނާ ދީނިއްޔާތަކާއި އަދިވެސް އުވިގެންނެއް ނުދޭ އަދިވެސް އެ. އަދިވެސް އެބަ ބައެއް ބުކްޝޮޕްތަކުން ޗާޕު ވެސް ކުރޭ އެބަ އެ އަދިވެސް. އެ ދަލީލެއް އެއްޗެއް ހުރީކީ ނޫނޭ. މިހާރު މި ޒަމާނުގަ ކާކު ބަލައިގަންނާނީ އެގޮތަށް ދަލީލެއް ނެތް އެއްޗެއް؟ ދަލީލެއް ނެތި ލިޔެފަ މިހެން ހަދާށޭ، އެހެން ހަދާށޭ. އެއްވެސް ދަލީލެއް ނެތް. މީ ކާކު ކޮށްފަ އޮތް ކަމެއް ކަމެއް ވެސް އެނގެނީއެއް ނޫން. ކޮންތާކުން އައިސް އޮތް ކަމެއް ކަމެއް ވެސް އެނގެނީއެއް ނޫން. ދަލީލެއް އެއްޗެއް ނެތް. މިހާރު މީހަކު އަސްލު ބުއްދި ހުރި މީހަކު ބަލައިގަނެގެން ވެސް ވާނެ އެ ފޮތްތައް އަސްލު މިހާރު އުވިގެން ދާން ޖެހިފަ އޮތް ފޮތްތައް އެއީ. މިހާރު ފަހުން އެހެރި މީހުންތައް ލިޔެފަ، ޢިލްމުވެރިން އައިސް ލިޔެފަ އެހެރީ ދަލީލުތަކާ އެއްކޮށް ދީނުގެ ކަންތައްތައް ބަޔާންކޮށްދީފަ އެހެރީ. އެހެންމާ އެ އެއްޗިހިތައް މިހާރު ބަލައިގަންނަން ޖެހޭނީ. މިހާރު ދެން ދީން ކިޔަވައިދޭ ޔުނިވަރސިޓީތަކުގަ އެސައިންމަންޓު ހަދަން މި ދެނީ. އެއަކަށް ބަލައެއް ނުގަންނާނެ މި އެއްވެސް ފަރާތަކުންނެއް މި ތަޢުލީމީ ދިޔާނާ ހަވާލާ ދީގެން. ރެފަރެންސް ފޮތެއްގެ ގޮތުގަ ބަލައެއް ނުގަންނާނެ އެ ފޮތް ފޮތެއް. އެއީ ސަބަބަކީ އެއަކު ނެތް އެއްވެސް ދަލީލެއް. އެއްވެސް ހަމަ ސުމެއް ލިބޭނީ އެ ތަޢުލީމީ ދިޔާނާ ހަވާލާ ދީފިޔާ ނުވަތަ ދީނިއްޔާތައް ހަވާލާ ދީފިޔާ ހަމަ ސުމެއް ލިބޭނެ. އެއްވެސް މާކުހެއް ނުދޭނެ. އެއީ މިހާރު އެއްވެސް ޢިލްމުވެރިޔަކު އެ ބަލައެއް ނުގަންނާނެ. އެ ދަލީލެއް އެއްޗެއް އޮތް އެއްޗެއް ނޫން އެއަކީ. އެއްވެސް ގޮތަކަށް ޢިލްމީ ބުރަދަނެއް މިހާރަކު އެއަކު ނޯންނާނެ. ދެން މީހަކު ޢިލްމީ ފޮތެއް ގޮތުގަ ބަލައެއް ނުގަންނާނެ އެ ފޮތް ފޮތެއް މިހާރަކު. އެމަ ދެން ތަޢުލީމީ ދިޔާނާގަ އަދި ކޮންމެ އެއްޗެއް އޮތްކަމުގަ ވިޔަސް، އަދި ދީނިއްޔާތުގަ ކޮންމެ އެއްޗެއް އޮތްކަމުގަ ވިޔަސް، އެއީ ޙުއްޖަތެއް ނޫން އެއީކީ. މިހާރުގެ ފޮތްތައް ބައްލަވާ، މިހާރު ދަލީލާ އެއްކޮށް އެހެރީ ބަޔާން ކުރައްވާފަ ޢިލްމުވެރިން. އަނެއްކާ މިހާރު ޢިލްމުވެރިން ބައްލަވާނެ، އަނެއްކާ އެ ދަލީލު ޞައްޙަތޯ ނުޞައްޙަތޯ ވެސް. އެވަރަށް މިހާރު ބައްލަވާފަ ލިޔުއްވަނީ. އެ މިހާރު ކޮންމެ ޢިލްމުވެރިޔަކު ބިރުވެސް ގަންނާނެ، ޞައްޙަ ނޫން ދަލީލެއް މަޢުލޫމާތެއް މީހުންނަށް ހިއްސާ ކުރަން. ބިރުވެސް ގަންނާނެ. އޭނާ ތިމަން އެއްޗިހި ކިޔާ ގަންނާނެ. އެ ބިރުވެސް ގަންނާނެ. އެހެންމާ އެހާ ތަރައްގީވެފަ އޮތް ޒަމާނެއް. ޒަމާނަކީ އެހެންމާ އެ ދެން މިހާރު އެ ޖާހިލިއްޔަ ޒަމާނަށް ނުގޮސް ވިސްނުން އެ ޖާހިލިއްޔަ ޒަމާނަށް ދުއްވާ ނުލާ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، އިމާމް މީހާ ސޫރަތުލް ފާތިޙާ ކިޔަވާ ނިމެން ދަނިކޮށް، ޖަމާޢަތާ ގުޅޭ މީހާ ރަނގަޅު ގޮތަކީ، ފާތިޙާ ސޫރަތް ނުފަށާ، އިމާމް މީހާއެކު، ފާތިޙާ ސޫރަތް ނުފަށާ އެ އާމީންގަ ބައިވެރި ވެލަން މަޑުކޮށްލުންތޯ ނުވަތަ ފާތިޙާ ސޫރަތް ކިޔަވަމުން ދަނިކޮށް، އިމާމް ފާތިޙާ ސޫރަތް ނިންމާ އާމީން ކިޔާފި ނަމަ، ނުނިމުނަސް އާމީން ކިޔޭނެތޯ؟ މިކަހަލަ ގޮތަކަށް ސުވާލު އެހާ ހަމައެއް ނުޖެހޭ އިނގޭތޯ. މީގެން ރަނގަޅު ގޮތަކީ ކޮބައިތޯއޭ؟ މަޑުކޮށްލުންތޯއޭ އާމީން ކިޔަން ނުވަތަ ކިޔުންތޯއޭ؟ އެގޮތަށް މިއޮތީ އިނގޭތޯ. އާދެ، މިހާރު އިމާމް މީހާ ސޫރަތުލް ފާތިޙާ ކިޔަން ނިމެން އުޅެނިކޮށް، މައުމޫމަށް ގޮސް ބައިވެރިވެއްޖިއްޔާ ރަނގަޅުވާނީ، އިމާމް މީހާ އަލްޙަމްދު ކިޔާ ނިމެންދެން މަޑުކޮށްލިއްޔާ. އަލްޙަމްދު ކިޔާ ނިމެންދެން މަޑުކޮށްލިއްޔާ، އެ އާމީންގެ ބައިވެރިވުމަށްޓަކާ، އެ އިމާމް މީހާ އާމީން ކިޔާ ހިނދުގަ މަލާއިކަތް ބޭކަލުން ވެސް އާމީން ވިދާޅުވާ ކަމުގެ އޮތީ ޙަދީޘްގަ. އަދި މަލާއިކަތް ބޭކަލުންގެ އާމީންނާ މައުމޫމުންގެ އެމީހެއްގެ އާމީން ދިމާވެއްޖެ ކަމުގަ ވާނަމަ، އޭނާގެ ކުދި ހުރިހާ ފާފަތަކެއް ފުހެވިގެން ދާނެ ކަމަށް އޮތީ. މަލާއިކަތް ބޭކަލުންގެ އާމީންނާ އެ މައުމޫމް މީހާގެ އާމީންނާ ދިމާވެއްޖިއްޔާ، އޭނާގެ ހުރިހާ ފާފަތަކެއް، ކުދި ފާފަތައް ފުހެވިގެން އެބަދޭ. މަ ވަރަށް ބޮޑު އަޖުރެއް އެ ލިބިގެން އެދަނީ އާމީންގެ ބައިވެރިވީމާ. އެހެންމާ އިމާމް މީހާ ސޫރަތުލް ފާތިޙާ ނިމެމުން ދަނިކޮށް އޭނާ ބައިވެރިވެއްޖިއްޔާ، އާމީންގެ ބައިވެރިވެފަ، އާމީން ކިޔާފަ، ދެން ސޫރަތުލް ފާތިޙާ އޭނާ ފަށާނީ. އާދެ. ދެންމެ ސުވާލަކީ، ތިމާގެ އަސްލު ދަރި ނޫން ދަރިއެއް، އެއީ ދޮންދަރިންނަށް، އެ ދަރިންނަށް މި ލައްވާ ބައްޕަ ކިޔުއްވުމަކީ ރަނގަޅު ކަމެއްތޯއޭ؟ މިހާރު ބައްޕަ ކިޔުމަކު އަނެއްހެން މައްސަލައެއް ނެތް. ދެން މަޖާޒީ ގޮތުން ވެސް ބައްޕަޔަކަށް ވެދާނެތާ. ދެން ދޮންބައްޕަ ވެސް ބައްޕައެއްގެ ގޮތުގަ ބެލެވޭނީ. އެކަމަށް ޝަރުޢީ ގޮތުން ބައްޕައެއް ނޫން އެއީކީ. މާނައަކީ އެ ކުއްޖާގެ ފަހަތަކަށް އޭނާގެ ނަމެއް ނުލެވޭނެ. އޭނާގެ ނަމެއް ނުލެވޭނެ. ދެން ޝަރުޢީ ގޮތުން އެ ސާބިތުވާ ކަންތައްތަކެއް އެ ކުއްޖާގެ މައްޗަކަށް ސާބިތެއް ނުވާނެ. އެއީ އޭނާގެ މުދަލަކުން އެ ކުއްޖާ ވާރުތައެއް ނުވާނެ. އެކަހަލަ ކަންތައްތައް އިންނާނީ އެގޮތަށް. އެކަމަ ބައްޕަ ކިޔުމަކު މައްސަލައެއް ނެތް. ބައްޕަ ކިޔުމަކު މައްސަލައެއް ނެތް. އެކަމަކު އެ ކުއްޖާއަށް ގޮވާއިރުގަ އޭނާގެ ނަން ފަހަތަށް ލައިގެން ނުވާނެ. އެއީ ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފައި އޮތީ، "ادعوهم لآبائهم." އެ ކުދިންނަށް ތިޔަބައިމީހުން ކުދިންގެ ބައްޕައިންނަށް ނިސްބަތްކޮށް ގޮވާށޭ. ބައްޕައިންނަށް ނިސްބަތްކޮށް. މާނައަކީ ބައްޕަގެ ނަން ފަހަތަށް ލާށޭ. ކުދިންނަށް ގޮވާއިރުގަ އެ ކުއްޖާގެ ބައްޕަގެ ނަން އެ ކުއްޖާގެ ފަހަތަށް ލާން ޖެހޭނީ، އެ ކުއްޖާގެ ފަހަތަކަށް އެހެން މީހެއްގެ ނަމެއް ނުލެވޭނެ. އެކަމަކު އެ ކުއްޖާ މަޖާޒީ ގޮތުން އެ ބައްޕަ، ދޮންބައްޕަ ނުވަތަ ބޭބެ މައްސަލައެއް ނެތް. އެ ބައްޕަ ކިޔުއްވިޔަސް، ހަމަ ދޮންމަންމައެއް ވެސް މަންމަ ކިޔުއްވިޔަސް މައްސަލައެއް ނެތް. އެއީ ދެން އެމީހުންތާ އެ މަޤާމު އަދާ ކުރާނީ އެ ކުއްޖާ ހަރަދުކޮށް، އެ ކުއްޖާއަށް އޯގާތެރިކަން ދީ އެ ކަންތައްތައް ކުރާނީ އޭނާ ކޮންމެ ގޮތެއް ވިޔަސް. އެހެންމަ އެ ކުއްޖާއަށް އެ ގޮތުން މަޖާޒީ ގޮތުން ބައްޕަ ކިޔުމަކު މައްސަލައެއް ނެތް. އެކަމަކު އެ ކުއްޖާއަށް އޭނާގެ ނަން ނިސްބަތްކޮށްގެން ނުވާނެ. އާދެ. ދެން މި ސުވާލަކީ، ހިނާ ގަންނަން ނުޖެހޭ ޙާލަތެއް، ހިނާ ގަންނަން ނުޖެހޭ އެފަދަ ޙާލަތެއް ދިމާ ނުވާ ހިނދުގަވެސް ފެންވަރާ ކޮންމެ ފަހަރަކުމެ އަޅުގަނޑު ހިނާ ޠާހިރުވަމޭ. މިކަން ވާނެތޯއޭ ބިދުޢައަކަށް؟ އާދެ، މިހާރު ހިނާ ގަންނަން މި ހުންނަނީ ފަރުޟު ހިނޭންތަކާ ސުންނަތް ހިނޭންތައް. ސުންނަތް ހިނޭންތައް. ދެން ފެންވަރާ ކޮންމެ ފަހަރަކު ހިނާ ގަތުމަށް ނިޔަތް ގަނެގެން ހިނާ ގަންނާކަށް ނެތް އަންގަވާފައެއް. ދެން ކޮންމެ ގޮތެއް ވިޔަސް އާންމު ފެންވެރުމާ ހިނާ ގަތުމާ ތަފާތުވޭ އެބަ. އެއީ ހިނާ ގަތުމަށްޓަކާ ތަންކޮޅެއް ގިނަ ފެން ބޭނުންވާނެ. ތަންކޮޅެއް ގިނަ ފެން ބޭނުންވާނެ ހިނާ ގަތުމަށްޓަކާ އާންމު ފެންވެރުމަށް ވުރެ. އެއީ ވުޟޫވެސް ކުރަން ޖެހޭ ހިނާ ގަތުމުގެ ތެރޭގަ. އެހެންމާ އެ ހުރިހާ ވަގުތެއްގަ ހިނާ ގަތުން އެ ހައްދު ފަހަނައެޅުމަށް ވެދާނެ. ހުރިހާ ވަގުތެއްގަ. ދެން އެހެން ނަމަވެސް އެ މިސާލަކަށް އޭނާ އެއީ ސުންނަތެއްގެ ގޮތުގަ ނުދެކި، އޭނާ އެ ފެންވަރާލާ ކޮންމެ ފަހަރަކު އޭނާ އަމިއްލަޔަށް މިސާލަކަށް އޭނާއަކަށް މަނަލެއް ނޫން ހިނާ ގަތުމަށް ނިޔަތްގެން ސުންނަތް ހިނޭމެން ހިނާ ގަންނަމޭ ނިޔަތް ގަނެގެން އޭނާ ވުޟޫ ކޮށްލައިގެން އާންމު ގޮތެއްގަ ދެން ވުޟޫމަތީގަތާ ބޮޑަށް ހުންނަން މި ޖެހެނީ ގިނަ ވަގުތުގަ މުސްތަޙައްބުވެގެންވާ ކަމެއް. އެހެންމާ އެ ވުޟޫ ވެސް އެބަ ކޮށްލެވޭ މައްސަލައެއް ނޫން އެއީކީއެއް. ދެން އޭނާ އެ ސުންނަތް ހިނޭމަކަށް ހިނާ ގަނެ އޭނާ ހިނާ ޠާހިރުވުމަކީ މައްސަލައެއް ނޫން. ދެން އޭގަ މި ވާގޮތަކީ ދެން އަޅުގަނޑުމެންގެ ހިތުގަ އުފެދޭ އަނެއް ސުވާލަކީ އެތާނގަ އެގޮތަށް ހިނާގަތީމަ އާންމު ފެންވެރުމާ ތަފާތެއްވޭތޯ ސަވާބު ލިބޭނެ. އެގޮތަށް ފެންވެރީމަ. މިހާރު ހިނާގަތުމަކީވެސް ހަމަ ފެންވެރުން އެއީ. ފެންވެރުން އެއީ. އެހެންމަ އޭގެން ހަމަ ސަވާބެއް ކޮންމެހެން ނުލިބޭނެ އެއަކުންނެއް. އެގޮތަށް ފެންވަރާ ކޮންމެ ފަހަރަކު ހިނޭމަށް ނިޔަތް ގަނެގެން ފެންވަރައިގެންނެއް އިތުރު ވަކި ސަވާބެއް ނުލިބޭނެ އޭނައަކަށް. އެއީ މުބާހު ކަންތައްތައް އެއީ. މުބާހު ކަންތައްތައް. ސަވާބު ލިބޭނީ ފަރުޟު ހިނޭމަށް ލިބޭނެ ސަވާބު. އެއީ ސުންނަތަށް ތަބާވުން، ﷲ އެންގެވި އެންގެވުމަށް ތަބާވުމުގެ ގޮތުން އެކަން އޭނާ ކުރީމާ އެ ލިބޭ ސަވާބު ލިބޭނެ. ދެން ސުންނަތް ހިނޭން އެ ﷲގެ ނަބިއްޔާ އެކަން ކުރެއްވީތީވެ އެކަން އޭނާ ކުރީ. ކުރީމަ އެ ކަމުގެ މައްޗަށް އޭނާ ސަވާބު ލިބިގެން ދާނެ އެ ފެންވެރުމަށް. އެކަމަކު އާންމު ފެންވެރުންތަކަކީ މުބާހު ކަންތައްތައް އެއީ. މުބާހު ކަންތައްތަކަކީ އޭގެ މައްޗަށް ސަވާބެއް ޢަޒާބެއް އޭގެ މައްޗަށް ކަނޑައެޅިފަ ނުވާ ކަންތައްތައް އެއީ. ހުއްދަ ކަންތައްތައް މާނައަކީ. އެހެންމާ އޭގެ މައްޗަކަށް ސަވާބެއް ސީދާ ލިބޭނެއެކޭ އަޅުގަނޑަކަށް ނުބުނެވޭނެ. ފެންވަރާ ކޮންމެ ފަހަރަކު ހިނާގަތުމަށް ނިޔަތް ގަނެގެން ހިނާގަތީމާ އިތުރު ސަވާބެއް ލިބޭނެއެކޭ. އެހެންމަ ފެންވެރުން އެއީ ހަމަ މުބާހު ކަމެއް ގޮތުގައި އެކަން ހިމެނިގެން ދާނެ. އާދެ. ދެންމެ ސުވާލަކީ، އަދާކުރާ ވަޒީފާގެ ސަބަބުން ޖަމާޢަތްތަކަށް ނަމާދުގެ ނުދެވޭތީވެ، ނަމާދު ފަސް ނުކުރުމުގެ ގޮތުން އެ ނަމާދު އޮފީހުގަ ކޮށްލުންތޯ ރަނގަޅީ، ނޫނީ ފަހުން މިސްކިތަށް ގޮސް މިސްކިތުގަ ކުރުންތޯ ރަނގަޅީ؟ އާދެ، މިހާރު އަސްލުގަ އަޅުގަނޑުމެން އިސްލާމީ މުޖުތަމަޢެއްކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ހުރިހާ ދާއިރާތަކެއްގަ، ވަޒީފާ އަދާކުރެވޭ ހުރިހާ ދާއިރާތަކެއްގަ އެތާނގަ ނަމާދު ކުރެވޭ އިންތިޒާމު ހުންނަން ޖެހޭނެ އަސްލު. މި އިސްލާމީ ގައުމުތަކުގަ ހުރިހާ ތަނެއްގަ ހުރޭ އެގޮތަށް ނަމާދު ކުރެވޭނެ އިންތިޒާމު. އޮފީސްތަކުގަ ވެސް. އޮފީސްތަކުގަ ހުރޭ، ސްކޫލްތަކުގަ ހުރޭ، ޔުނިވަރސިޓީތަކުގަ ހުރޭ، ހުރިހާ ތަނެއްގަ، އެއާޕޯޓްތަކުގަ ހުރޭ، ހުރިހާ ތަނެއްގަ ހުރޭ ނަމާދު ކުރާ ތަން. އެތާނގަ ހަމަ ޖަމާޢަތް ހަދައިގެން ވަގުތުގަ ނަމާދު ކުރަނީ. އެހެންމާ އެ ގޮތަށް އިންނަން ޖެހޭނެ އަސްލު ހަގީގަތުގަ. ދެން އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ ވަރަށް އެކަހަލަ ކަންތައްތައް ބީރައްޓި ހަގީގަތުގަ. އެ ވާގޮތަކީ އަޅުގަނޑުމެން އެންމެ ކުރީއްސުރެ ނެތް އެކަހަލަ އިންތިޒާމެއް ހަމަޖެހިފައެއް. އިސްލާމީ ދައުލަތެކޭ އަދި އަޅުގަނޑުމެން ކީ ކަމުގަ ވިޔަސް އެފަދަ ކަންތައްތަކަށް ސަމާލުކަން ދެވިފައެއް ނެތް. އެހެންމާ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަ މި ދާއިރާތަކުގަ ނުހުރޭ އެގޮތަކަށް ނަމާދު ކުރެވޭކަށްވެސް ގިނަ ތަންތާނގައި. އެގޮތަށް ޖަމާޢަތް ހަދައިގެން ނަމާދު ކުރެވޭކަށް ނުހުރޭ. އެހެންވެގެންތާ އަސްލު ނަމާދަށް ދޭންޖެހޭ އަހައްމިޔަތުކަން އަޅުގަނޑުމެންނަށް ކުޑަވެގެން މި ދަނީ. އަސްލު އެއީ އެންމެ ބޮޑު ސަބަބު އެއީ. އަޅުގަނޑުމެން މުސްލިމުންނޭ ކިޔަކަސް އަޅުގަނޑުމެން މި އަދާކުރާ ގިނަ ވަގުތުތައް އަޅުގަނޑުމެން ދުވާލު އަދާ މި ކުރަނީ ވަޒީފާތަކުގަ. އެ ވަޒީފާތަކުގެ ދާއިރާތަކަކު ނުހުރޭ ނަމާދު ކުރެވޭނެ އިންތިޒާމެއް ހަމަޖައްސާ ދެވިފައެއް. ދާދި އަދަކާ ޖެހެންދެން ހަމަ ސްކޫލްތަކަކު ވެސް ނުހުރޭ އެގޮތަކަށް އެ އިންތިޒާމު ހަމަޖައްސާ ދެވިފައެއް. މިހާރަކަށް އައިސް ވަރަށް ފަހުން ބައެއް ސްކޫލްތަކުގަ އެގޮތަށް ނަމާދު ކުރާ ތަންތަން އެ ހަދާދޭން އެ ފެށީ. ވަރަށް ފަހަކުން. މިއޮން ހުރިހާ ޒަމާނެއް ވިރަކު ނެތޭ. ސްކޫލު މީ އެ ކުދިންތައް ތަރުބިޔަތު ކުރާ އެންމެ ބޮޑު މަރުކަޒު މީ ސްކޫލު. އެތާނގަ ނުހުރޭ ނަމާދެއް ކޮށްލެވޭކަށް، ވުޟޫއެއް ކޮށްލެވޭކަށް ނުހުރޭ އެތާނގަ. ދެން އަޅުގަނޑުމެން މިކަނީ އިސްލާމީ ޤައުމެކޭ މީ. އެންމެ ކުޑަވެގެން ކިޔަވައިދޭ ތާނގަ ހުންނަން ޖެހޭނެ ނޫން ނަމާދު ކުރެވޭ ގޮތަށް ހަދާފަ. އެކަހަލަ އިންތިޒާމެއް ވެސް ނެތޭ އަޅުގަނޑުމެންގެ ތެރެއަކު. އެހެންމަ މި ކަންތައްތައް އަސްލު އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަ ޖެހޭ ވަރަށް ބޮޑަށް އަހައްމިޔަތުކަން ދޭން އެބަ ޖެހޭ މި ކަންތައްތަކަށް. މި އޮފީސްތަކުގެ ދާއިރާގަ ވެސް ހަމަ ނަމާދު ކުރާ ތަންކޮޅެއް ހަދާފަ އެބަ އިންނަން ޖެހޭ އެބަ. އެއީ މިހާރު އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ ވަރަށް ގިނަ ދީނީ ހޭލުންތެރި މީހުން، ދީނީ ހޭލުންތެރިކަން ހުންނަ މީހުން ވަރަށް ގިނަ. ހުރިހާ ދާއިރާތަކެއްގަ ވެސް ވަރަށް ގިނަ. އެހެންމާ ނަމާދު ކުރާ ހިތްވާ މީހުން ނުލާހިކު ގިނަ ހަމަ މިހާރު. އެހެންމާ އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް އެ މަގު ފަހިކޮށްދެވިފަ އޮވެއްޖެ ކަމުގަ ވާނަމަ، އިސްލާމީ ދައުލަތެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެންނަށް އެ މަގު ފަހިކޮށްދެވިފަ އޮންނަ ނަމަ، މި ނަމާދު ކުރުމަށް ޝައުގުވެރިވާ ވުން ވެސް އިތުރުވެގެން ދާނެ މީސްތަކުން. އެ ތާ ނަމާދު ކުރެވޭ ގޮތަށް ހަމަޖައްސާދެވިފަ ހުންނަ ކަމުގަ ވާނަމަ، ނަމާދު ކުރާ ތަނެއް ކޮންމެ އޮފީހެއްގަ ވެސް ހަމަ ޖަމާޢަތުގަ ނަމާދު ކުރާނެ. ޖަމާޢަތުގަ ނަމާދު ކުރާނެ. މީ ސްރީލަންކާ މީ އަދި ބުދު ދީނުގެ ގައުމެއްތާ މީ، މުސްލިމު މެޖޯރިޓީ އޮތް ތަނެއް ވެސް ނޫން. އެތާނގަ އޮތީ ބުޑިސްޓުން އޭގެ މެޖޯރިޓީ އޮތް ތަނެއް. އެއީ އެތާނގަ ވެސް އެބަ ހުއްޓޭ އެއާޕޯޓުގަ ވެސް ނަމާދު ކުރާތަން. އެތާނގަ ވެސް އެބަހުރި އެއާޕޯޓުގަ ނަމާދު ކުރާތަން. އެތާ ޖަމާޢަތް ހަދާ އެބަ ނަމާދު. ޖަމާޢަތް ހަދާ އެބަ. އަދި އަޅުގަނޑުމެން ދިވެހިރާއްޖެ މީ މުސްލިމު ގައުމެއް ހަމަ އަޅުގަނޑުމެން އަދި މާ އައުލާކަން ބޮޑެއް ނޫން އެ ދާއިރާތަކުގެ ގޮތަށް ނަމާދު ކުރެވޭ ތަނެއް ހަމަޖައްސާ ބެހެއްޓުން. އޭރުން ނަމާދު ވެސް ކުރާނެ، ހަމަ ޖަމާޢަތް ވެސް ހަދާނެ. އެގޮތަށް ހަމަޖައްސާ ދީފަ އޮވެއްޖެ ކަމުގަ ވާނަމަ. އެކަމަކު ހިތާމަޔަކީ އެކަހަލަ ކަންތައްތައް ވަރަށް ކުޑަ އަޅުގަނޑުމެންގެ ތެރޭގަ. އެހެންމާ ހަމަ އެ ދާއިރާއެއްގެ މަސައްކަތް ކުރާ މުވައްޒަފުންގެ ވެސް އިންނާނެ ޒިންމާއެއް ކޮންމެސް. މިހާރު އެ މީހުން މަސައްކަތް ކޮށްގެން ވެސް ހަމަ އެ ކަހަލަ ކަންތައްތައް ކުރެވޭނެ. ނަމާދު ކުރާ ތަނެއް ހަމަޖެއްސިދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަންކަން ފަހިކޮށްދެއްވަނީ އަދި ދީނީ ކަމެއް ކަމުގަ ވިޔަސް. އެކަލާނގެ ލޯބި ކުރައްވާ ކަންތައްތައް މި ދީނީ ކަންތައްތައް. އެކަލާނގެ އަންގަވާފަވާ ކަންތައްތައް މި ދީނީ ކަންތައްތައް. އެކަމަކު މި ބިންމަތީގެ އެ ކަންތައްތައް ފެތުރި، އެ ކަންތައްތައް ދިރިގެން މިދަނީ އެ ބިންމަތީގަ ތިބި ބިންމަތީގެ އަހުލުވެރިން އެ ކަންތައްތަކަށް މަސައްކަތް ކުރީމަ. އެގޮތަށް ﷲ ލައްވާފަ މިވަނީ. ހަމަ އެއްވެސް މީހެއްގެ މަސައްކަތަކާ ނުލާ ދީނެއްވެސް ނުދާނެ ފެތުރިގެން. އިސްލާމް ދީނެއްވެސް. ﷲ ކުޅަދުންވަންތަ މުޅި ބިންމަތީގަ އިސްލާމް ދީން ފަތުރާލެވުން. އެކަމަކު އެގޮތަކަށް ނޫން ﷲ ލައްވާފަ މިވަނީ. ބައެއްގެ މަސައްކަތުން ދީން ކުރިއަރާގެން ދާނީ ވެސް އެ ގައުމެއްގަ. އަދި ދީނީ ކަންތައްތަކަށް މަގުފަހިވެގެން ވެސް ދާނީ އެ ބައެއްގެ މަސައްކަތުން. އެހެންމާ އެ ތަނެއްގައި މަސައްކަތް ކުރާ މީހުންގެ ވެސް ޒިންމާއެއް އެއީ. އެ މީހުން ވެސް މަސައްކަތް ކުރުން އެ ކަހަލަ ކަންތައްތަކަށް މަގުފަހި ކުރުމަށްޓަކާ. އެމަ އެ ތަނެއްގަ ވަޒީފާ އަދާ ކުރާ މީހުން، އެ މީހުން އެއްބައިވެގެން ވާހަކަ ދައްކައިގެން އެތަނުގެ ތަންކޮޅެއް ހަމަޖެއްސިދާނެ ނަމާދު ކުރާ ގޮތަށް. އެތާނގަ ހަމަ ޖަމާޢަތް ހަދައިގެން ނަމާދު ކުރީމާ ފަހުން އޭތި ތަރައްގީވެގެން ދާނެ. ފަހުން އެކަން ތަރައްގީވެގެން ދާނެ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ގެ ތަޅުލާފަ ވަނިކޮށް، ވަނީ ގޭގަ ހުރި ބައެއް މުދާތައް ވަގަށް ގެންގޮސްފައޭ. އަޅުގަނޑަށް ވެވުނު ވަރަކުން އަޅުގަނޑު ވަނީ ސަބަބުތަކުގަ ހިފާފައޭ. މި ގެޔަކީ ދިރިއުޅެން ދާން ހަދަމުން ދާ ގެއެކޭ. މިކަމުގެ ސަބަބުން ދިރިއުޅެން ދާން އެތައް ދުވަހެއް ފަހަތަށް ޖެހޭ. އެހެންވީމާ، އެކަން ކުރި ބައެއްގެ ލޯ ކަނުކުރެއްވުމަށާ އަތްފާ ވާވުމަށް އެދި ދުޢާ ކުރެވިދާނެތޯއޭ؟ އަޅުގަނޑު ބޭނުމޭ އެގޮތަށް ދުޢާ ކުރަން. މިހާރު ތީ ވަރަށް ބޮޑު ބަދަލެއް ހިފުން ތީ ދެން ތީގަ. މިހާރު އެއީ އޭނާ މިސާލަކަށް ކަމުގެ މައްޗަށް ކެތްތެރިވެ، އޭނާ އެ ބަދުދުޢާތައް ނުކޮށް އޭނާ ހުރެއްޖެ ކަމުގަ ވާނަމަ، އޭނާގެ އެ މުދަލުން އެ ވައްކަން ކުރި ކުރުން، އެ ގެއްލިގެން ދިޔަ ދިޔުން އޭނާ ސޮދަގާތެއް ގޮތުގަ ލިޔެވިގެން ދާނެ. ސޮދަގާތެއް ގޮތުގަ ލިޔެވިގެން ދާނެ. އެ ވަރަށް ބޮޑު އަޖުރެއް އޭނާ ލިބިގެން ދާ ގިޔާމަތް ދުވަހުގަ. އޭނާ ނުރުހި ހުއްޓަ، އޭނާ ނުވެސް ދެނެ ހުއްޓަ، އޭނާ ނުވެސް ދޭ ސޮދަގާތެއް. އޭނާ ނުވެސް ދެނެ ހުއްޓަ، ނުވެސް ނުރުހި ހުއްޓަ، އޭނާގެ މައްޗަށް ބޮޑު، އޭނާ ސޮދަގާތްތަކެއް ކުރި ކަމަށް އޮތީ ލިޔެވިފަ. އެހެންމަ އެކަން މާ އައުލާކަން ބޮޑުތާ އެ މީހާގެ މައްޗަށް ބަދުދުޢާ ކުރުމަށްވުރެ، އެ މީހާގެ މައްޗަށް ބަދުދުޢާ ކުރީމާ އޭނާ އެކަށް ދެން އެ އަޖުރެއް ނުލިބޭނެ. އޭނާ ބޭނުންވަނީ އޭނާ އަތުން އެ ގެއްލިގެން ދިޔަ މުދަލުގެ ބަދަލު އެތައް ގުނަޔަކަށް ފަހުން ލިބިގެން ދިޔުންތަ؟ ނޫނީ އެއްވެސް އެއްޗެއް ނުލިބުންތަ؟ ނޫނީ އެ ވައްކަން ކުރި މީހާ ގެއްލުންތަކެއް ވުންތަ އޭނާ ބޭނުންވަނީ؟ އަރަ އޭނާ ގެއްލުންތަކެއް ވިޔަ މީނާއަކަށް ފައިދާއެއް ނުވާނެތާ ކޮންމެ ގޮތެއް ވިޔަސް. މިސާލަކަށް އެ ވައްކަން ކުރި މީހާއަށް އަދި ބަދުދުޢާ އޭނާ ކުރި ކަމުގަ ވިޔަސް އަދި އިޖާބަ ކުރައްވާނެ ކަމުގެ ގެރެންޓީއެއް ވެސް ނެތްތާ އަޅުގަނޑުމެންނަކަށް. އޭނަ ލޯ ކަނުވާނެ ކަމަކަށް، އޭނަ އަތް ވާނެ ކަމުގެ ގެރެންޓީއެއް ވެސް ނެތް އަޅުގަނޑުމެންނަކަށް. އެކަމަކު އެ ދުޢާ ނުކޮށް ހުރެއްޖިއްޔާ އަޅުގަނޑުމެންނަށް ގެރެންޓީ އެބޮތް އޭނާ އަތުން ގެއްލިގެން އެ ދިޔަ މުދާތަކުގެ ބަދަލު އޭނާ ލިބޭނެ ކަމުގެ ގެރެންޓީ އެބޮތް. އެހެންމާ އެ ކޮން ކަމެއް އޭނާގެ ކަމުން ރަނގަޅީ؟ އެކަމުގެ މައްޗަށް ކެތްތެރިވެ އޭނާ ބަދުދުޢާ ނުކުރުންތާ؟ އެ ބަދުދުޢާ އަދި ނުކުރީމާ ވެސް އެކަމުގެ އަޖުރު ވެސް އޭނާގެ އެބަ ލިބޭ. އެކަމުގެ އަޖުރު ވެސް އޭނާ ލިބިގެން ދާނެ. އެ ކެތްތެރިވުމުގެ އަޖުރު، ކެތްތެރިވުމުގެ އަޖުރު އޭނާ ލިބިގެން ދާނެ. އެހެންމާ އެ ﷲ ގެ ނަބިއްޔާގެ އިރުޝާދެއް ނޫން އެއީ، އަދި އެކަލޭގެފާނު ޢަމަލުފުޅު ކުރެއްވި ގޮތެއް ވެސް ނޫން އެއީކީއެއް. އެގޮތަށް ގެއްލުންތައް ވެސް ވާނެ ދުނިޔޭގަ އުޅޭއިރުގަ. އަދި މުސްލިމުންނަށް އޮތީ އެމީހުން އީމާންކަން އިމްތިޙާނު ކުރުމުގެ ގޮތުން ﷲ އެމީހުންނަށް އިމްތިޙާނު ޖައްސަވާނެ ކަމަށް އެމީހުންގެ މުދާ އުނި ކުރައްވައިގެން ވެސް. وَلَنَبْلُوَنَّكُمْ بِشَيْءٍ مِنَ الْخَوْفِ وَالْجُوعِ وَنَقْصٍ مِنَ الْأَمْوَالِ وَالْأَنْفُسِ وَالثَّمَرَاتِ. އެ ހުރިހާ އެއްޗެއް މުދަލާ، މޭވަޔާ، އަދި ނަފްސު އުނި ކުރައްވައިގެން ވެސް، އެ ހުރިހާ ކަމެއް އުނި ކުރައްވައިގެން ވެސް ﷲ އިމްތިޙާނު ކުރައްވާނެ. އެ މުދާ އުނި ކުރެއްވުން އޭގެ ތެރޭގަ ހިނގާދާނެ. މީހަކު ބޮޑު ވައްކަމެއް ކުރި އޭނާގެ މުދަލުން ގެއްލިގެން ދިޔައީތާ އޭނާގެ މުދާ. އިމްތިޙާނެއް ގޮތުން. އެހެންމަ ދުނިޔޭގަ އުޅޭއިރު އެކަހަލަ ކަންތައްތައް ދިމާވާނެ. އަދި އެއަށްވުރެ މާ ބޮޑެތި ގެއްލުންތައް ވެސް މީހުންނަށް އެބަ ދިމާވޭތާ. އެކަން ވެސް ވިސްނާ، އެކަން ވެސް ބަލާ. އޭނާއަކަށް ނޫންތާ އެ ހަމައެކަނި އެ ގެއްލުން އެ ދިމާވީކީއެއް. ގެއްލުންތައް ހަމަ ބައިވަރު އެބަ ދިމާވޭ ދުނިޔޭގަ އުޅޭއިރުގަ. އެކަމަކު އެކަމުގެ މައްޗަށް އޭނާ ކެތްތެރިވެ، އެކަމުގެ އަޖުރަށް އޭނާ އެދެފި ކަމުގަ ވާނަމަ، އޭނާ ވަރަށް ބޮޑު އަޖުރު ގިޔާމަތްދުވަހުގަ ލިބިގެން ދާނެ. ކޮންމެހެން ބަދުދުޢާ ކުރާކަށް ނުޖެހޭ އޭނާ. ދެން ސުވާލު މިތާ އުފެދެނީ އޭނާ ބަދުދުޢާ ކުރުން ހުއްދަތޯ؟ މިހާރު ބަދުދުޢާ ކުރުން އެ އަނިޔާ ލިބޭ މީހާއަށް ހުއްދަ، ބަދުދުޢާ ކުރުން އަނިޔާ ކުރާ މީހާގެ މައްޗަށް. ބަދުދުޢާ ކުރުން ހުއްދަ. އެކަމަކު އެކަން ނުކޮށް އޭނާއަށް މާފު ކޮށްލައިދިނުން އެއީ އަދި އެކަން މާ އައުލާކަން ބޮޑުވެގެން ދާނެ. އޭނާ އެތައް ގުނައެއްގެ އަޖުރު ލިބިގެން ދާ ކަމެއް އެއީ. އެގޮތަށް އަޅުގަނޑުމެން އިރުޝާދު ދެއްވާފަ އޮތީ. އެމަ އެންމެ ރަނގަޅު ގޮތުގަ ހިފުންތާއޭ ގެ ބުއްދިވެރި ފައިދާ ބޮޑު ގޮތުގަ. އޭރު ދުނިޔަވީ ގޮތުން ވެސް އަޅުގަނޑުމެން ދެ ކަމެއްގެ އިޚްތިޔާރު އަޅުގަނޑުމެންނަށް ދެވިއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އޭގަ ހިފާނީ އަޅުގަނޑުމެންނަށް ފައިދާ ބޮޑު ކޮޅުގަ ކޮންމެ ގޮތެއް ވިޔަސް. އެއީ ބުއްދިވެރި ގޮތް ވެސް އެއީ. ކޮންމެ ގޮތެއް ވެސް އެއްވެސް މީހަކު އެ ފައިދާ ކުޑަކޮޅަކު ނުހިފާނެ. 100 ރުފިޔާއެއް 1000 ރުފިޔާއެއް މީހަކަށް ދިއްކޮށްލެވިއްޖިޔާ، ކާކު 100 ރުފިޔާގެ ހިފާނީ؟ 1000 ރުފިޔާގެ ހިފާނެ ކޮންމެ މީހަކު ވެސް. އެ ބުއްދި ނިޔާ ކުރާ ގޮތް އެއީ. އެހެންމާ އެގޮތަށް ވިސްނާ، ދުނިޔޭގަ އުޅޭއިރުގަ، އުޚްރަވީ ގޮތުން ވެސް އެގޮތަށް ވިސްނާ، އެ ފައިދާ ބޮޑު ގޮތުގަ ހިފޭތޯ މަސައްކަތް ކުރޭ. ކޮންމެ ގޮތެއް ވިޔަސް އޭނާ އެ ބަދުދުޢާ ނުކޮށް، އެކަމުގެ މައްޗަށް ކެތްތެރިވެއްޖިޔާ، އޭނާ ފައިދާ ބޮޑީ. އޭނާ ފައިދާ ބޮޑީ. އަދި ބަދުދުޢާ ކުރި ކަމުގަ ވިޔަސް އަދި އެ ﷲ އިޖާބަ ކުރައްވާނެ ކަމުގެ ގެރެންޓީއެއް ވެސް ނެތް. އެ މީހާއަށް އެ ކަންތައްތައް ﷲ ޖައްސަވާނެ ކަމުގެ ޔަގީންކަމެއް ވެސް ނެތް. އެމަ ނުކުރުންތާ އައުލާކަން ބޮޑީ ކޮންމެ ގޮތެއް ވެސް. ބުއްދިވެރި ވެސް ނުކުރުން. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ދިވެއްސެއް ވިއްޔާ އަޅުގަނޑުމެން މި ކިޔަނީ މުއުމިނެކޭ. އަޅުގަނޑު އަޑުއަހާ ގޮތުގަ ހުކުރު ވިލޭރެއަށް ހުކުރު ދުވަހު މަރުވާ މީހުންނަށް ކަށްވަޅުގެ ޢަޒާބު ނުލިބޭނެ ކަމަށް އައިސްފަވޭ. ސުވާލަކީ، ނަމާދު އަޅާ މީހުން ވެސް ހަމަ މި ޙުކުމްތޯ އެމީހުންނަށް ވެސް އޮންނާނީ؟ މިކަމުގެ ތަފްޞީލެއް ދެއްވުން އެދެމެ. އަދި މިހާރު އަޅުގަނޑުމެން ދިވެއްސަކަށް ވިޔަސް އަދި މުއުމިނަކަށް ނުވާނެ. ދިވެއްސަކަށް ވެގެން މުއުމިނަކަށް ވާންވީ ކީއްވެގެން؟ ދިވެހިރާއްޖެ ވަކި ޚާއްޞަކޮށް ﷲ ލައްވާފަ އޮތީތަ؟ އެއްވަރަށް މާ މާތް ބިންތައް އެބަ ހުރިތާ؟ މައްކާ މަދީނާ ތަންތަން އެހެރީ އަދި މާ މާތް ތަންތަން އެހެރީ. އެ ތަންތަނުގެ އުޅޭ ހުރިހާ އެންމެން މުއުމިނުންނަށް ވޭތަ؟ މުސްލިމުންނަށް ވޭތަ؟ މިހާރު މުސްލިމުންނަށް ވާނީ މުސްލިމުންގެ ގޮތުގައި މުސްލިމް އިސްލާމް ކަމުގެ އުސޫލުތަކުގެ މަތީގަ މީހާ ޤާއިމްވެ ސާބިތުވެ ހުރިހާ ހިނދަކު. އެއީ މުސްލިމެއް. އެކަމަކު އެ ކަންތައްތައް ފަހަނަޅާ، އެ ކަންތައްތައް ދޫކޮށްލާ ދިޔާމަ ކަނުވާނެ މުސްލިމަކަށް. މިހާރު އިސްލާމްކަން ގެއްލޭ ބައިވަރު ކަންތައްތައް އެބަ ހުރި. އެމަ އެ ކަންތައްތަކުން ސަލާމަތްވެ އިސްލާމް ކަމުގެ އޮނިގަނޑުގެ ތެރޭގަ މީހާ ހުރީމާ އެ މުސްލިމަކަށް މުއުމިނަކަށް ވާނީ. އެހެންމާ ތި ކަމުގަ ދެން މިސާލަކަށް އެ ﷲގެ ނަބިއްޔާގެ ޙަދީޘް އެއީ މުއުމިނެއް ކަމުގަ ވާ ނަމަ ދެން ފާފަތައް ވެސް ހުންނާނެތާ ބައިވަރު މުއުމިނެއް ކަމުގަ ވިޔަސް. ފާފަތައް ހުންނާނެ. އެއީ ހުކުރު ވިލޭރޭ މަރުވާ މީހާ ނުވަތަ ހުކުރު ދުވަހު މަރުވާ މީހާ އޭނަ ކަށްވަޅުގެ ޢަޒާބުން ސަލާމަތްވާނެ ކަމަށް އެބައިން ޙަދީޘް އައިސްފަ. އެބައިން ޙަދީޘް އައިސްފަ. ދެން އޭތި އަޅުގަނޑުމެން ބަލާނީ އެ މުއުމިނެއް ކަމުގަ ވެއްޖެ، މުސްލިމެއް ކަމުގަ ވެއްޖެ، އޭނަގެ މައްޗަށް އަޅުގަނޑުމެން ސާބިތު ކުރާނު އޭތި ބޭރު ފުރާ. ދެން އޭނަގެ އެތެރެ ފުށް ދެނެވޮޑިގެން ވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ އަދި ކަށްވަޅަށް ހިނގާދާނެ ހުކުރު ވިލޭރޭ ނުވަތަ ހުކުރު ދުވަހުގަ މުސްލިމުންގެ ތެރޭގަ އުޅެފަ، އެކަމަކު މުސްލިމެއް ނޫން ގޮތުގަ އޭނަ ހިނގާދާނެ ކަށްވަޅަށް. އެތާނގަ ހިނގާނެ ކަމެއް އަޅުގަނޑަކަށް އެނގޭނީކީ ނޫން. އެތާނގަ އޭނާއަށް ޢަޒާބު ދެވޭ ކަމެއް ނުދެވޭ ކަމެއް، ސަވާބު ލިބޭ ކަމެއް އަޅުގަނޑަކަށް އެނގެނީކީ ނޫން، އެނގޭނީކީ ވެސް ނޫން. އެ ޣައިބުގަވާ ކަންތައްތައް އެއީ އަޅުގަނޑުމެން ބޭރު ފުރަން ނިޔާ ކުރާނީ. މާނަޔަކީ އޭނާއަކީ މުއުމިނެއް ކަމުގަ، މުއުމިނުންގެ ތެރޭގަ އުޅެ ޝަހާދަތުގެ ކަލިމާގެ އަހުލުވެރިއެއް ކަމުގަ ވެއްޖެ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން މުއުމިނެއް ކަމުގަ، މުސްލިމެއް ކަމުގަ ބަލާނީ. އޭނާ އަޅުގަނޑުމެންނަށް ބުނެވޭނެ އޭނާ އެ މަރުވީ ހުކުރު ދުވަހު ނުވަތަ ހުކުރު ވިލޭރޭގަ. އެމަ ﷲގެ ޙަޟްރަތަށް އުއްމީދު ކުރަމުއޭ އަހަރެމެން އޭނާ ކަށްވަޅުގެ ޢަޒާބުން ސަލާމަތްވުމަށް. 100% އަޅުގަނޑުމެންނަކަށް ނުދެވޭނެ ސަލާމަތްވާނެ ކަމަކަށް. އެ އަދި އޭނާގެ ޙާލަތު އަޅުގަނޑުމެންނަށް އެތެރެ ފުރަ އެނގެނީކީ ނޫނޭ. އަޅުގަނޑުމެންނަށް އުއްމީދު ކުރެވޭނީ އޭގެ. އުއްމީދު ކުރެވޭނީ އޭނާ ކަށްވަޅުގެ ޢަޒާބުން ސަލާމަތްވާނެ ކަމަށް. އެ ﷲގެ ނަބިއްޔާ އެގޮތަށް ޙަދީޘް ކުރައްވާފަ އޮތީމާ، ކޮންމެ ގޮތެއް ވެސް މުސްލިމެއް ކަމުގަ ވެއްޖިޔާ، ޙަޤީޤަތުގަ ވެސް މުސްލިމެއް ކަމުގަ ވެއްޖިޔާ، އޭނާގެ ފާފަތައް ހުރި ކަމުގަ ވިޔަސް އޭނާ ކަށްވަޅުގެ ޢަޒާބެއް އޭނާއަކަށް ނުލިބޭނެ، ހުކުރު ދުވަހު ނުވަތަ ހުކުރު ވިލޭރޭ އޭނާ މަރުވެއްޖެ ކަމުގަ ވާނަމަ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ޙަޔާތުގަ ވަރަށް ގޯސްކޮށް އުޅެފަވާ މީހަކު ރަމަޟާން މަހުގެ ރޯދަ ދޫކޮށް ނަމާދު އަޅާފަ ހުރި މީހަކު ފަހުން އިޞްލާޙުވެ، އަލުން އެ ރޯދަ ހިފަން ޖެހޭނެތޯ، ނުވަތަ ތައުބާވުމުން ފުދޭނެތޯ؟ މިސާލަކަށް އޭނާއަކަށް ނޭނގޭ ގެއްލުނީ ކިތައް ރޯދަ ކަމެއްވެސް. އެފަދަ ޙާލަތްތަކުގަ ކަންތައްތައް ކުރާނީ ކިހިނަކުންތޯ؟ އާދެ، އެފަދަ މީހާ ދެން ހަމަ އަލުން ފަށާގަތުމަކުން ފަށާގަންނާނީ އޭނާ. އޭނާއަށް މިސާލަކަށް މީހަކު މިބުނީ ކަލޭ ދޫކޮށްލާފަ ހުރި ރޯދަވެސް ކަލޭ ހިފަން ޖެހޭނެ، އަޅާފަ ހުރި ނަމާދުތައް ވެސް ޤަޟާ ކުރަން ޖެހޭނެ. އެހެން ވެއްޖެ އޭނާ ކިހިނެއް އެ އަދާ ކުރާނީ ހުރިހާ ކަމެއް؟ ފުރަތަމަ މަސްދުވަހުގެ ނަމާދު މީހަކު އަނބުރާ ގެންނަން ވިޔަކަސް އޭނާއަށް އޮންނާނީ ފަރުބަދައެއް ބޮލަށް ވެއްޓުމަށްވުރެ ބުރަވެފަ އޭނާ އޮންނާނީ. ދެން އަނެއްކާ އޭނާ ދީންމަތިން ފޫހިވެ އަނެއްކާ ދީން ދޫކޮށްލާފަ ހިނގާދާނެ އޭނާ. އެމަ އޭނާޔަކަށް ދެން އެ ނަމާދުތަކާ އެ ރޯދަތައް އަލުން އަނބުރާ ގެނެސްގަތުމެއް ނެތް. އޭނާއަށް އޮތީ ހަމަ ހެޔޮކަންތައްތައް ގިނަކުރުން. ހެޔޮކަންތައްތައް ގިނަކުރުން، ސުންނަތް ނަމާދުތައް ކުރުމާ ސުންނަތް ރޯދަތައް ވެސް ހިފުން އޭނާ ގިނަކުރަން ޖެހޭނެ. ސަބަބަކީ އޭނާ ޙަޔާތުގެ ބޮޑުބައެއް އެ ދުއްވާލީ އެކަމުގަ، ނުބައި ކަންތައްތަކުގެ ތެރޭގަ، ﷲ ނަހީ ކުރައްވާފައިވާ ކަންތައްތަކުގެ ތެރޭގަ، ބޮޑެތި ފާފަތަކުގެ ތެރޭގަ. އެމަ އޭނާގެ ހެޔޮކަންތައްތަކުގެ، ހެޔޮކަމުގެ ތިލަފަތް ބަރުކުރުމަށްޓަކާ، އޭނާއަށް އޮތީ ހަމަ ހެޔޮކަންތައްތައް ގިނަކުރުން، ގިނަ ގިނައިން ﷲގެ ޙަޟްރަތަށް ތައުބާވެ އިސްތިޣްފާރު ކުރުން. އޭނާއަށް އޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވަވާނެ އެއީ ކިތަންމެ ބައިވަރު ފާފަތަކެއް ކަމުގަ ވިޔަސް. އެއީ ކީރިތި ޤުރުއާނުގަ ﷲ އޮތީ އެކަން ކަށަވަރުކޮށްދެއްވާފަ، އެކަލާނގެ އަޅުތަކުންނަށް އެކަލާނގެ ގޮވާލައްވާފަ އޮތީ، قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله. ކަލޭގެފާނު ތިމަން ﷲގެ އަޅުތަކުންނަށް ވިދާޅުވާށޭ، އެއީ ފާފަ ކޮށްކޮށްކޮށް އަމިއްލަ ނަފްސުތަކަށް އިސްރާފު ކޮށްފައިވާ އަޅުތަކުންނަށް. އެވަރަށް ފާފަ ކޮށްފައިވާ ތިމަން ﷲގެ އަޅުތަކުންނަށް ކަލޭގެފާނު ވިދާޅުވާށޭ، لا تقنطوا من رحمة الله، ﷲގެ ރަޙްމަތުން އުއްމީދު ކަނޑާނުލާށޭ. إن الله يغفر الذنوب جميعا، ހަމަކަށަވަރުން ﷲ ހުރިހާ ފާފަތަކެއް ފުއްސަވާ ރަސްކަލާނގެ. އެހެންމާ އެ ކިތަންމެ ބައިވަރު ފާފަތަކެއް ކުރެވިފަ އޮތަސް، އޭނާ ތެދުވެރި ތައުބާޔަކުން އޭނާ ﷲގެ ޙަޟްރަތަށް ތައުބާ ވެއްޖެ ކަމުގަ ވާނަމަ، ﷲއަށް އުނދަގޫ ކަމެއް ނޫން އެއީ ހުރިހާ ފާފަތަކެއް ފުއްސަވައިދެއްވުމެއް. އަދި އެކަލާނގެ ރުހިވޮޑިގަންނަވާ އޭނާ ތެދުވެރި ތައުބާޔަކުން ތައުބާ ވެއްޖިއްޔާ، އޭނާ މުޅި އުމުރު ކޮށްފަ ހުރި ހުރިހާ ފާފަތަކެއް ﷲ ފުއްސަވައިދެއްވަވާނެ. އެހާ އޯގާވަންތަ އިލާހެއް އެއީ. އެހެންމާ އޭނާއަކަށް މާޔޫސްވުމެއް ނެތް. މާޔޫސްވުމެއް ނެތް. އޭނާ އޮތީ ހަމަ އަލުން ފަށައިގަތުމަކުން ފަށައިގަތުން. އޭނާ ޢަޒުމު ކުރޭ، ދެން ދުވަހަކުވެސް އެފަދަ ކަމެއް ނުކުރާ. ތެދުވެރި ޢަޒުމަކުން ޢަޒުމު ކުރޭ، ދުވަހަކުވެސް ނަމާދެއް ނާޅަން، ދުވަހަކުވެސް ދެން ރޯދައެއް ގަސްތުގަ ދޫކޮށް ނުލަން. އެގޮތަށް އޭނާ ޢަޒުމު ކުރޭ، ދެން ކުރިއަށް ދޭ ހަމަ އަލުން ފަށައިގަނެގެން، އިންޝާﷲ ރަނގަޅުވާނެ. އާދެ. ދެން މި ސުވާލަކީ، މި ސުވާލު ހަމަ އޮތްގޮތަށް އަޅުގަނޑު މި ދަންނަވާލަނީ އިނގޭތޯ. ނަމާދު ޖަމްޢު ކުރުމުގެ ހުއްދަ ލިބިފައިވާ މީހަކު ދާއިމީކޮށް ޢިޝާ ނަމާދު ޖަމްޢު ކުރުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ ދެން އޮތް ހަތަރު ނަމާދު އެބަ ކުރޭ ޖަމާޢަތުގަ، ހަމައެކަނި ޢިޝާ ނަމާދު ޖަމްޢު މި ކުރަނީ މީ ކޮންކަހަލަ ކަމެއްތޯ؟ ޢިޝާ ނަމާދު ޖަމްޢު ކުރަނީ ކޮން ނަމާދަކާއެކު؟ އެ ވާހަކައެއް ނެތް. އަޅުގަނޑު ސުވާލު އޮތްގޮތަށް އަޅުގަނޑު ދަންނަވާލާނަމޭ. އާދެ، މިހާރު ޢިޝާ ނަމާދު ޖަމްޢު ކުރެވެނީ މަޣްރިބް ނަމާދާ އެއްކޮށް. އާދެ. މަޣްރިބް ނަމާދާ އެއްކޮށް ޖަމްޢު ކުރެވޭނީ. ދެން އަސްލުގަ ޖަމްޢު ކުރުން މި އިންނަނީ ކޮންމެސް ކަހަލަ ކަމެއް ދިމާވެގެންތާ ޖަމްޢު ކުރުން މި އިންނަނީ ދެ ނަމާދު. ނަމާދުތައް މި އޮންނަނީ، ނަމާދުތައް ވަގުތު ކަނޑައެޅިފަ މި އޮންނަނީ. ކީރިތި ޤުރުއާނުގަ ﷲ އޮތީ އަންގަވާފަ، إن الصلاة كانت على المؤمنين كتابا موقوتا. ހަމަކަށަވަރުން ނަމާދަކީ އެއީ މުއުމިނުންތަކުންގެ މައްޗަށް އޭގެ ވަގުތު ކަނޑައެޅިފައިވާ އަޅުކަމެކޭ. އެހެންމާ ކަމެއް ނުޖެހެނީސް ނަމާދު ޖަމްޢު ކުރުން އަސްލު ހަގީގަތުގަ ނެތް. ކޮންމެސް ކަމެއް ޖެހުނަ، މިސާލަކަށް ދިރިއުޅުމަށް ކޮންމެސް ބުރަ ކަމެއް ޖެހުނީ، އެ ކަންތަކާ ހުރެ ފަހަރެއްގައި ނަމާދު ވަގުތުގައި ނަން އަދާ ނުކުރެވިދާނެ ކަމުގެ ބިރު އޮތީމާ، އޭނާއަށް އޮތީ ހުއްދަ ދެއްވާފަ ނަމާދު ޖަމްޢު ކޮށްލުން. މަޣްރިބް ނަމާދު ހަމައެކަނި ޖަމްޢު ކުރަނީ ޢިޝާ ނަމާދާ އެއްކޮށް، ޢިޝާ ނަމާދު މަޣްރިބް ނަމާދާ އެއްކޮށް، އެހެން ނަމާދަކާ އެއްކޮށް ޖަމާޢަތް ނުކުރެވޭނެ. އެހެންމާ އެގޮތަށް އޭނާ ހުއްދަ ދެއްވާފަ މިއޮތީ. އެހެންމާ ކަމެއް ނުޖެހެނީސް ޖަމްޢު ކުރުމެއް ހަގީގަތުގަ ނެތް. ކަމެއް ނުޖެހެނީ. އެހެންމާ ދެން މެންދުރު ނަމާދާ ޢަޞުރު ނަމާދު ޖަމްޢު ކުރެވޭނެ. އެ ދެ ނަމާދާ އެއްކޮށް، އެ ދެ ނަމާދު ކުރި ނަމާދަކާ އެއްކޮށް އެހެން ނަމާދެއް ޖަމާޢަތް ނުކުރެވޭނެ. މަޣްރިބާ ޢިޝާއާ ދެން ޖަމާ ކުރެވޭނީ. އެ ދެ ޖަމްޢު މި އިންނަނީ. އެއީ މެންދުރާ ޢަޞުރާ ދެން މަޣްރިބާ ޢިޝާއާ. އެހެންމާ ކަމެއް ނެތި އަސްލު ހަގީގަތުގަ ކުރުމެއް ނެތް ޖަމްޢުއެއް. ޖަމްޢެއް ކުރުމެއް ނެތް. ދެން އެހެން ނަމަވެސް ބައެއް ހާލަތްތަކުގަ މިސާލަކަށް އޭނާ ކަމެއް ޖެހިދާނެ ކަމަށް ނުވަތަ ކަމެއް ނުޖެހެނީސް ވެސް އޭނާއަށް އެހެން އެއްފަހަރު ދެފަހަރަކު އެހެން ކޮށްލުމުން މައްސަލައެއް ނެތް. ﷲގެ ނަބިއްޔާ އެބަހުރި އެއްފަހަރު ކުރައްވާފަ ކަމެއް ޖެހިވަޑާ ނުގަނެ. އެއްވެސް ކަމެއް ޖެހިވަޑާ ނުގެން ހަމަ ޖަމްޢު ކުރައްވާފަ އެބަހުރި އެއްފަހަރު. ދެން އެކަލޭގެފާނު އުމުރުން އެއްފަހަރު ކުރެއްވީމާ، އަޅުގަނޑުމެންނަށް އޭގެން ދަލީލު އެ ލިބެނީ އެގޮތަށް ކަމެއް ނުޖެހުނަސް ބައެއް ފަހަރު ކޮށްލެވިދާނެ. އެކަމަކު އާދަޔަކަށް ނަހަދާށޭ. އާދަޔަކަށް ނަހަދާށޭ، ކަމެއް ނުޖެހުނަސް ބައެއް ފަހަރު ކޮށްލެވިދާނެ. އެކަމަކު މިސާލަކަށް ހަމަ އާދަޔަކަށް ހަދައިގެން ކަމެއް ނުޖެހުނަސް އޭނާ އެއްވެސް ކަމެއް ނެތް އޭނާގެ. މަސައްކަތެއް ވެސް ނެތް. އިތުރު އެއްވެސް އުޒުރެއް ވެސް ނެތް. ހަމަ އޭނާ ފަސޭހައަކަށްޓަކާ ދެ ނަމާދު ޖަމްޢު ކުރަމުން މިދަނީ. އެ ރަނގަޅެއް ނޫން އެގޮތެއް. އޭރުން އެ އާޔަތާ ފުށުއަރާ އެބަ. އާޔަތުގައި އޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ ނަމާދަކީ އެއީ މުއުމިނުންތަކުންގެ މައްޗަށް ވަގުތު ކަނޑައެޅިގެންވާ އަޅުކަމެކޭ. އެހެންމާ އެ ވަގުތުގަ ކުރަން ޖެހޭނެ ކަމެއް ނެތިއްޔާ. އެހެންމާ ކަމެއް ޖެހުނީމަ ދެއްވާފައި ލުއިތައް އެ ހުންނަނީ ދީނުގަ. އެ ލުއިތަކުގަ އަޅުމެން ހިފަން ޖެހޭނީ އެ ހިފަން ޖެހޭ ވަގުތުގަ. އެ ކަމެއް ނެތި ހިފީމަކާ އެކަމަކު ނުދާނެ ގޮތަކަށް ވެސް. އޭރުން އެ އިހުމާލު އެވެނީ. އިހުމާލުގެ ތެރެއަށް ވަންނާނެ، ފަރުވާ ކުޑަ ކުރުމުގެ ތެރެއަށް ވަންނާނެ. އެ ނަމާދު ކުރާ މީހުންނަށް ވެސް އޮތީ ނަމާދު ކުރާ މީހުންނަށް ނަރަކައިގެ ޢަޒާބު ހުރި ވާހަކަ އޮތީ ޤުރުއާނުގަ، فويل للمصلين. ނަމާދު ކުރާ މީހުންނަށް ވެސް ނަރަކައިގެ ޢަޒާބު އެބަ ހުއްޓޭ. އެއީ ކިހިނެއް ނަމާދު ކުރާ މީހުންނެއް؟ الذين هم عن صلاتهم ساهون. އެއީ ނަމާދުން ޣާފިލުވެގެން ތިބެ ނަމާދު ކުރާ މީހުންނެއް. ހަނދާން ނައްތާލައިގެން ތިބެ ނަމާދު ކުރާ މީހުން. އެ ލިސްޓަށް ވަދެދާނެ ފަހަރެއްގަ. އެ ލިސްޓުގެ ތެރެއަށް ވަދެދާނެ. އެއީ ނަމާދު މަތިން ޣާފިލުވެގެން ތިބެ ނަމާދު ކުރާ މީހުންގެ ލިސްޓަށް. އޭނާ ހަގީގަތުގަ ނަމާދަށް ފަރުވާތެރިވާން ޖެހޭ މިންވަރަކަށް ނަމާދަކަށް ފަރުވާތެރިއެއް ނުވޭ. އެހެންވެގެން އެ ކަންތައް އެގޮތަށް އެ ކުރެވެނީ. އެ ދެން އާދަވެއްޖިއްޔާ އަނެއްކާ އެގޮތަށް ހިނގާދާނެ ކިތަންމެ ޒަމާނަކު ވެސް. އެހެންމަ އެ ރަނގަޅު ގޮތެއް ނޫން އެއްގޮތަކަށް ވެސް އެއީ. އާދެ. ދެން ޝޭޚް މި ސުވާލުގަ މި ސުވާލު ކުރެފަ ވާގޮތުން މިސާލަކަށް ގަސްރު މިސާލަކަށް އިޝާ ނަމާދު ހުއްދަ ލިބިފަވާ މީހެކޭ މި ނަމާދު ޖަމްޢުކުރުން ހުއްދަ. މިތާ އަޅުގަނޑު މި އަޅުގަނޑަށް ވެސް ހީވަނީ ތާ ގަސްރު ހެން ތީނީ. އާދެ. ދަތުރުވެރިއެއް މިސާލަކަށް، ދަތުރުވެރިޔަކަށްތާ ނަމާދު ގަސްރު ކުރުން ހުއްދައީ ހަމައެކަނި. ދަތުރުވެރި ހުއްދައީ ހަމައެކަނި. ދަތުރުވެރިޔާއަށް. ހަމައެކަނި އިޝާ ނަމާދު މި ގަސްރު ކުރަނީ. އެކަމަ އޭނާ އެބަ ފެނޭ އަނެއް ހަތަރު ނަމާދު ޖަމާޢަތުން މިސްކިތު. މިހާރު ތިތާނގަ އަސްލު އޭނާ ސުވާލު ކުރަން ބޭނުންވެފަ ތިން އަޅުގަނޑަށް ވެސް ހީވަނީ ދަތުރުވެރިއެއް މިސާލަކަށް އޭނާ ހުރިހާ ނަމާދެއް މި ކުރަނީ މިސްކިތުގަ، ހަމައެކަނި އިޝާ ނަމާދު އެކަނި ގަސްރު މި ކޮށްލަނީ. އާދެ. އެ ސުވާލު ކަންނޭނގެ އަޅުގަނޑަށް ވެސް ހީވަނީ. އަޅުގަނޑަށް ހީވަނީ ހަތަރު ނަމާދު ޖަމާޢަތު ކުރޭ ބުނެފަ. ދެން ޖަމްޢާ ގަސްރުއާ މި ބޭފުޅާ ކޮންމެސް ވަރަކަށް އޮޅުން އަރާ. ގަސްރު ކުރުމަކީ ހަތަރު ރަކުޢަތް ނަމާދު ދެ ރަކުޢަތަށް ކުރުކޮށްލުން އެއީ ހަމައެކަނި ދަތުރުވެރިޔާއަށް ހުއްދަ ކަމެއް އެއީ. ދަތުރުވެރިޔާއަށް ހުއްދަ ކަމެއް އެއީ ހަތަރު ރަކުޢަތް ނަމާދު ހަމައެކަނި. އިތުރު ނަމާދެއް ނޫން، ހަތަރު ރަކުޢަތް ނަމާދު އެއީ މެންދުރު ނަމާދު، އަސުރު ނަމާދު، އިޝާ ނަމާދު. ހަތަރު ރަކުޢަތް ނަމާދު އޭނަ ދެ ރަކުޢަތަށް ކުރުކޮށްލުން އެއީ ގަސްރު ކުރުމަކީ، އެއީ ދަތުރުވެރިޔާއަށް އެކަނި ހުއްދަ ކުރައްވާފަވާ ކަމެއް. މިސާލަކަށް ތިތާނގަ ސުވާލުގަ މި އަސްލު މި ކަމަށް ވެއްޖިއްޔާ، އޭނާ އިޝާ ނަމާދު އޭނާ ހަމައެކަނި އޭނާ ދަތުރުވެރިއެއްގެ ގޮތުގަ އޭނާ މިހިރީ، އޭނާ އިޝާ ނަމާދު އެކަނި މި ގަސްރު ކުރަނީ. ދެން އެހެން ހުރިހާ ނަމާދެއް ޖަމާޢަތުގަ އޭނާ މި ކުރަނީ. މައްސަލައެއް ނޫން އެއީކީއެއް. އޭނާއަށް އިޚްތިޔާރު ދެއްވާފަ އޮތް ކަމެއް އެއީ، އޭނާއަށް ﷲ ދެއްވާފަ އޮތް ހުއްދައެއް އެއީ ދަތުރުވެރިޔާއަށް ހަތަރު ރަކުޢަތް ނަމާދު ދެ ރަކުޢަތަށް ކުރުކޮށް ކޮށްލުން. އޭނާ މިސާލަކަށް ބޭނުންވީ ތިމަންނަ ދަތުރުމަތީގައި މިހިރީ ތިމަންނަކަށް މާބޮޑު ތަކުލީފެއް ވެސް ނެތޭ، ހަމަ ހުސްކޮށްހޭ ތިމަންނަ މި ހުންނަނީ، އެމަ ޖަމާޢަތަށްހޭ ތިމަންނަ ދާނީ ނަމާދުތަކަށް. ދެން އިޝާ ނަމާދު ނިދާގަޑި ވީމާ ތިމަންނަ ދެން އިޝާ ނަމާދު ކުރުކޮށް ކޮށްލައިގެން އައިސް އަވަހަށް ނިދާލާނީ. މައްސަލައެއް ނޫން އެއީކީއެއް. އޭނާ ހަމަ ޖަމާޢަތުގެ ސަވާބެއް، ޖަމާޢަތު ކުރު ނަމާދުތަކަށް ޖަމާޢަތުގެ ސަވާބު ވެސް އޭނާ ލިބިގެން ދާނެ. ދެން އިޝާ ނަމާދު އެކަނި އޭނާ ގަސްރު ކޮށްލީ އޭނާ ދަތުރުވެރިއެއް ކަމުގަ ވާތީ އޭނާ އިޝާ ނަމާދު މައްސަލައެއް ނޫން އެއީކީއެއް. ހަމަ ހުއްދަ އޭނާއަށް. އޭނާ ހުއްދަ ހަމަ އެ ހުރިހާ ގޮތެއް. އެހެންމާ އިޝާ ނަމާދު އެކަނި ގަސްރު ކުރިޔަސް މައްސަލައެއް ނެތް. ހަތަރު ރަކުޢަތް ދެން ހުރި އެހެން ނަމާދުތައް ގަސްރު ކޮށްލިޔަސް މައްސަލައެއް ނެތް އޭނާގެ ދަތުރުވެރިއެއް ކަމުގަ ވާނަމަ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، މަޣުރިބު ނަމާދާ ޢިޝާ ނަމާދު ޖަމްޢު ކުރާ މީހަކު، ޢިޝާ ނަމާދުގެ ރަވާތިބު ސުންނަތްތައް އޭނާ ކުރެވޭނެތޯއޭ؟ ނުވަތަ ޢިޝާ ނަމާދު އޭގެ ވަގުތުގަ އަދާކުރާ މީހުންނަށްތޯ ރަވާތިބު ސުންނަތްތައް ހަމައެކަނި ކުރެވޭނީ؟ ދީނީ ގޮތުން މިކަން އޮތީ ކިހިނަކުންތޯ އޮޅުންފިލުވައިދެއްވުން ބައްލަވާށި. އާދެ، ޖަމްޢު ކުރުން މި އޮންނަނީ ކޮންމެ ގޮތެއް ވިޔަސް، ރަށުގަ ޤާއިމްވެ ހުންނަ މީހާ ވެސް ޖަމްޢު ކުރެވޭ އެބަ ކަމެއް ޖެހިއްޖިއްޔާ. ދެން ރަވާތިބު ސުންނަތްތައް މާފު ކޮށްދެއްވާފަ މިއޮތީ ދަތުރުވެރިޔާއަށް. ރަވާތިބު ސުންނަތްތައް މާފު ކޮށްދެއްވާފަ މިއޮތީ ދަތުރުވެރިޔާއަށް. އެހެންމަ ރަށުގަ ޤާއިމްވެ ހުންނަ މީހާޔަށް އޭނާއަށް ކޮންމެ ގޮތެއް ވެސް ރަވާތިބު ސުންނަތްތައް ކުރެވޭނެތާ. ރަވާތިބު ސުންނަތްތައް ކުރެވޭނެ އަދި ޖަމްޢު ކުރި ކަމުގަ ވިޔަސް. ޖަމްޢު ކުރި ކަމުގަ ވިޔަސް ރަވާތިބު ސުންނަތްތައް ކުރެވޭނެ. އެއީ މައްސަލައެއް ނޫން. އެއީ މިސާލަކަށް މަޣުރިބު ނަމާދާ އިޝާ ނަމާދާ، މަޣުރިބު ނަމާދުގެ ވެސް އިންނާނެތާ ސުންނަތް. މަޣުރިބު ނަމާދުގެ ވެސް އިންނާނެ ސުންނަތް. އޭނާ މަޣުރިބު ނަމާދާ އިޝާ ނަމާދާ ޖަމްޢުކޮށް، ފަސްކޮށް ޖަމްޢު ކުރާ ކަމުގަ ވެއްޖިއްޔާ، އޭނާ މަޣުރިބު ނަމާދުގެ ފަހު ސުންނަތް ވެސް އޭނާ ހަމަ ކުރެވޭނެ. ޖަމްޢުކޮށް ނިންމާފަ، ދެ ނަމާދު ކޮށް ނިންމާފަ، އޭނާ ދެ ސުންނަތް ކުރާނީ. ދެ ސުންނަތް އޭނާ ކުރާނީ. މަޣުރިބު ނަމާދުގެ ފަހު ސުންނަތާ، އިޝާ ނަމާދުގެ ފަހު ސުންނަތް. އިސްކޮށް އޭނާ ޖަމްޢުކޮށް ކުރީ، އިސްކޮށް ކޮށްފި ކަމުގަ ވިޔަސް ހަމަ އެގޮތަށް އޭނާ ދެ ނަމާދު ކޮށް ނިމިގެން، އެއީ އިސްކޮށް ކުރާނަމަ މަޣުރިބު ނަމާދުގެ ވަގުތުގަ، މަޣުރިބު ނަމާދު ފުރަތަމަ ކޮށްފަ ދެން މި ކުރަނީ އިޝާ ނަމާދު. އެއީ އިސްކޮށް ކުރުން. އިޝާ ނަމާދު ކޮށް ނިންމާފަ، އޭނާ ހަމަ މަޣުރިބު ނަމާދުގެ ފަހު ސުންނަތް ވެސް އޭނާ ކުރެވޭނެ، ހަމަ އިޝާ ނަމާދުގެ ފަހު ސުންނަތް ކުރެވޭނެ، އަދި އެއަށްފަހުގަ ވިތުރު ވެސް އޭނާ ކުރެވޭނެ. އެމަ ރަވާތިބު ސުންނަތްތައް އޭނާ ބޭނުމިއްޔާ ހަމަ އޭނާ އަދާ ކުރެވޭނެ. މުޤީމެއް ކަމުގަ ވާނަމަ، މާނައަކީ ޤާއިމްވެ ރަށުގަ ހުރި މީހެއް ކަމުގަ ވާނަމަ، އޭނާ އެބައިން ހަމަ ކުރުން. ކުރަން ޖެހޭނެ. އޭނާ ކުރަން ޖެހޭނެ ރަވާތިބު ސުންނަތްތައް، ރަވާތިބު ސުންނަތްތައް މާފު ކޮށްދެއްވާފަ މި ދަތުރުވެރިޔާއަށް. ދަތުރުވެރިޔާ އޮތީ މާފު ކޮށްދޭ. ދަތުރުވެރިޔާ ކުރުމެއް ނެތް. އަދި ސުންނަތް ގޮތަކީ ރަވާތިބު ސުންނަތްތައް ނުކުރުން. އެއީ ދަތުރުވެރިޔާ ދެއްވާފަވާ ލުއި އެއީ، އެ ލުއިގަ އޭނާ ހިފުން އޮތީ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، އަވަސް އަރާގަނެ ނަމާދު ކޮށްގެން ބާޠިލުވާނީ ކިހާ އަވަސްވެގެން އުޅުނީމާތޯއޭ ނަމާދުގަ؟ މިހެން މި ބުނެލީ ބައެއް މީހުން ތަންކޮޅެއް އަވަސްއަރުވާލާގެން ނަމާދު ކުރާތީ. އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ނަމާދު ބާޠިލު ނުވާވަރުގެ އަވަސްމިނެއްވެސް އޮންނާނެ ކަމަށޭ، އަދި ނަމާދު ބާޠިލު ވާނެ އަވަސްމިނެއްވެސް އޮންނާނެ ކަމަށޭ. އަދި މިހާރު ނަމާދުގެ އެބަވޭ ރުކުންތަކެއް. އެ ރުކުންތަކުގަ އެ މަޑުކުރަން ޖެހޭ މިންވަރަށް މަޑު ނުކުރުން. މިސާލަކަށް ރުކޫޢުގަ ތަސްބީޙައެއް ކިޔާހާ މިންވަރަށް މަޑުކުރުން. ތަސްބީޙައެއް ކިޔާހާ މިންވަރަށް މަޑުކުރުން. އެވަރަކަށް މަޑެއް ނުކުރޭ އޭނާ. سبحان ربي العظيم އެއްފަހަރު ކިޔޭވަރަށް އޭނަ މަޑުކުރުން. ސަޖިދާގެ سبحان ربي الأعلى އެއްފަހަރު ކިޔޭވަރަށް މަޑުކުރުން. އެމަ އެ ރުކުންތަކުގެ އޭނަ ހަމަޖެހި ނުލާ އެއްވެސް މިންވަރަކަށް. އެ ހިސާބުން އޭނަ ނަމާދު ބާޠިލުވާނެ. އެ ހިސާބުން އޭނަ ނަމާދު ބާޠިލުވާނެ. އެ ހަލުވިމިނުގަ ކޮށްފިއްޔާ. އެއްވެސް ރުކުނެއްގަ އޭނަ ހަމަޖެހިލުމެއް ނެތް. އެއްވެސް ރުކުނެއްގަ ހަމަޖެހިލުމެއް ނެތް. ކޮންމެ ރުކުނެއްގަ ހަމަޖެހިލުމަކީ ވެސް އެ ރުކުނެއް. ކޮންމެ ރުކުނެއްގަ ހަމަޖެހިލުމަކީ ވެސް އެއީ ރުކުނެއް. އެމަ އޭނަ ރުކުންތަކެއް ފުރިހަމައެއް ނުކުރޭ. އެ ރުކުންތައް ފުރިހަމަ ނުކޮށްފި ކަމުގަ ވާނަމަ، އޭނަގެ ނަމާދު ބާޠިލުވާނެ. އެ ހަލުވިމިނުގަ ކޮށްފިއްޔާ ނަމާދު ބާޠިލުވާނެ. އެންމެ އަވަހަށްވެސް ކުރެވޭނީ އެ މިންވަރަށް. މާނަޔަކީ ރުކޫޢުގަވެސް ތަސްބީޙައެއް ކިޔާލާހާ މިންވަރު މަޑުކޮށްލުން، ސަޖިދާގަވެސް ތަސްބީޙައެއް ކިޔާލާހާ މިންވަރު މަޑުކޮށްލުން. އެ މިންވަރަށް އޭނާ ރުކުނެއްގަ މަޑުކޮށްލަން ޖެހޭނެ. އާދެ. އާދެ. ދެން ސުވާލަކީ، ޞަދަޤާތް ކުރާ އިރުގަ، އެ ޞަދަޤާތް ދޭ ފަރާތުން، އެ ނޭދޭ އެއްޗެއްކަން ނަގަން ވެގެން މީހަކު ބަހަން ދިން އެއްޗެކޭ ނުބުނެ. އެއީ ކޮން އެއްޗެއްކަން ނުބުނެ. އިނގޭތޯ؟ އެ ޞަދަޤާތް ކުރީމާ އޭގެ ސަވާބު ލިބޭނެތޯއޭ އެ ބަހާ އެއްޗަކީ ކޮން އެއްޗެއްކަން ނޭނގޭ ގޮތަށް. ސުވާލު ކުރަން. އިނގޭތޯ؟ މިހާރު ބަހާ އެއްޗަކީ ކޮން އެއްޗެއްކަން ކޮންމެހެން އެނގޭކަށް ނުޖެހޭތާ. އާދެ. ބަހާ އެއްޗަކީ މިހާރު އެކަމަކު ޞަދަޤާތެއްކަން އަންގަން ޖެހޭނެ. ޞަދަޤާތެއްކަން އަންގަން ޖެހޭނެ. އެއީ، އޭރުން ޞަދަޤާތުގެ ހިފުން ހުއްދަ ނުވާ މީހުން ވެސް އެބަ ތިބޭތާ. ޞަދަޤާތުގެ ހިފުން ހުއްދަވެގެން ނުވާ މީހުން، ޒަކާތުގެ ހިފުން ހުއްދަވެގެން ނުވާ މީހުން އެބަ ތިބޭ. އެމަ ޒަކާތްކަން، ޒަކާތުގެ މުދަލެއްކަމުގަ ވެއްޖިޔާ ބުނެދެން ޖެހޭނެ މީ ޒަކާތޭ. ޞަދަޤާތް ވެއްޖިޔާ ބުނަން ޖެހޭނެ ޞަދަޤާތޭ. އެއީ އެ ހިފުން ހުއްދަވެ ނޫން މީހާ ހިފާގެން ނުވާނެ އޭރަކަށް. ހިފުން ހުއްދަވެގެން ނުވާ މީހާ ހިފާގެން ނުވާނެ. ހަދިޔާއެއް ވެއްޖިއްޔާ މައްސަލައެއް ނެތް. ހަދިޔާއެކޭ މީ. އޭރުން ދެން މުއްސަންޖެއް ފަގީރެއް އެއަކު ނޯންނާނެ ހަދިޔާއަކު. އެކަމަކު އެ ޞަދަޤާތާ ޒަކާތުގަ އެބަ އެ ފަރަގު ކުރޭ އެބަ އޭތި. އެ ހުއްދަ ނޫން މީހުންނާ ހުއްދަ މީހުން އެބަ ތިބޭތީވެ އެ ހުއްދަ ނޫން މީހަކަށް ހިފެދާނެތާ ޞަދަޤާތެކޭ ނުބުނެފިއްޔާ. އާދެ. ޒަކާތޭ ނުބުނެފިއްޔާ ހުއްދަ ނޫން މީހަކަށް ހިފެދާނެ. އެހެންމާ އެގޮތަށް އެ ލިބޭ އެއްޗިހި ޢިއްފަތްތެރިން ތިބޭނެ ދީނީ ކަންތަކަށް ޝައުގުވެރި، ދީނީ ކަންތައްތަކަށް ރައްކާތެރިވެ ސަމާލުކަން ދޭ މީހުން. އެމީހުން ބަލާނެ އެގޮތަށް މީހަކު ދޭ އެއްޗެއް އެއީ ޞަދަޤާތެއްތޯ ނޫނީ ޒަކާތެއްތޯ ނޫނީ ހަދިޔާއެއްތޯ. އެގޮތަށް ޞަދަޤާތެއް ވެއްޖެކާ އެމީހުން ޞަދަޤާތް ޙައްޤު ނުވަންޏަކާ ނުހިފާނެ އެމީހުންނެއް. ޒަކާތް ވެއްޖެކާ ޒަކާތް ޙައްޤު ނުވަންޏަކާ އެމީހުން ނުހިފާނެ. އެހެންމާ އޭތި ބަޔާން ކޮށްދޭން ޖެހޭނެ. މީ ޒަކާތުގެ އެއްޗެކޭ، މީ ޞަދަޤާތުގެ އެއްޗެކޭ، މީ ހަދިޔާއެކޭ. އެހެންމާ އެ ބާވަތްތައް ބަޔާން ކޮށްދޭން ޖެހޭނެ. ދެން މިސާލަކަށް ބަންދުކޮށްފަ އޮތް އެއްޗެއް އެ ކޯންޗެއްތޯ ކޮންމެހެން ބުނާކަށް ނުޖެހޭނެ. އެ ކޮންމެހެން އޭތި ބުނުން ލާޒިމެއް ނޫން. މީ ހަނޑުލޭ، މީ ހަކުރޭ، މީ ފުށްކޮޅެކޭ، މީ ކަދުރުކޮޅެކޭ، މީ ހެދުމެކޭ، މީ ގަމީހެކޭ، މީ އެ އެއްޗިހި ކޮންމެހެން ބަޔާން ކޮށްދޭކަށް ނުޖެހޭ. ދެން އޭނާ ފަހުން ބަލާނެތާ. އޭނަ ޞަދަޤާތް ޙައްޤުވަންޏާ ޞަދަޤާތެއް ގޮތުގަ މީހަކު ދިން އެއްޗެއް. އޭނާ ޞަދަޤާތް ޙައްޤުވެގެން ވަންޏާ އޭނާ ހިފީ އޭގަ. ހިފައިގެން ގޮސް ދެން އޭނާ ބެލީމަ އޭނާ ފެންނާނެތާ އެ ކޯންޗެއްތޯ. މިހާރު މި ސުވާލު މީހަކު ބަހަން ދިން އެއްޗެކޭ ބުނެފަ އެގޮތަށް ދީފި ކަމަށް ވެއްޖިއްޔާ. މީހަކު އަދި ބަހަން ދިން އެއްޗެއް ކަމުގަ ވިޔަސް އޭނާ ކޮންމެހެން ބުނާކަށް ކޮންމެހެން ލާޒިމެއް ނޫން. އޭނާ ބުނެފަ ވެއްޖިއްޔާ. މިސާލަކަށް އޭނާ ބުނެފަ ވެދާނެ މީ ކޯންޗެއްތޯ ވެސް ބުނެލަދޭނެ މީ މިވެނި އެއްޗެކޭ. އޭރުން ދެން ބުނެލަދޭނީ. ހަނޑޫކޮޅެކޭ މީ، ހަކުރުކޮޅެކޭ މީ، ޞަދަޤާތުގެ އެއްޗެކޭ މީ، ޒަކާތުގެ އެއްޗެކޭ މީ. އަޅުގަނޑުމެންގެ ތެރޭގަ އަދި އަޅުގަނޑުމެން ދިވެހިންގެ ތެރޭގަ އަދިވެސް އެހާ ބޮޑަށް ހޭލުންތެރި ނުވާ ކަމެކޭ މީ. އާދެ. މިހާރު މި އެއްޗިހި ބަހާއިރުގަ ޞަދަޤާތޭ ކިޔާފަ އެބަ ދޭ ބަހާ އެބަ. އަދި ހިފާ މީހުން ވެސް ނުބަލާ އެއްޗެއް ލިބެނީ ވިއްޔާ. ލިބޭތާ ލިބިގަންނާށޭ މި އޮންނަނީ. ލިބޭތާ ލިބިގަންނަން މި މަސައްކަތް ކުރަނީ ހުރިހާ އެންމެން ވެސް. އެ ލާރިކޮޅެއް އަދި ބަހާ ކަމުގަ ވެއްޖެކާ އެ މީހުން ނުބަލާ. ތަނެއް ދޮރެއް ވެސް ޞަދަޤާތެއްތޯ ޒަކާތެއްތޯ އެއްވެސް އެއްޗެއް ނުބަލާ. އެ ހަމަ ހޯދާގަންނަނީ. އަދި މީހުން ގިނަ މީހުން ޞަދަޤާތޭ ކިޔާފަ ބަހާނެ ހަދިޔާ ވެސް. އަސްލު ހަދިޔާއެއް ގޮތުގަ ބަހަން ޖެހޭ އެއްޗެއް ވެސް މި ބަހާލަނީ ޞަދަޤާތޭ ކިޔާފަ. އާދެ. އެމީހުންނަކަސް ނޭނގެ މި ބަހަން ޖެހެނީ މި ގޮތަށް ކަމެއް. އެހެނެއް ނޫން ބަހާނީ. އެގޮތަށް ބެހީމަ ކަމަކު ނުދާނެ. އޭނާ ޞަދަޤާތެއް ގޮތުގަ ދެންޏާ ޞަދަޤާތޭ ބުނޭ. މިހާރު އާންމު ގޮތެއްގަ ހަދިޔާއެއް ގޮތުގަ ބަހާ އޭރުން އެންމެން ހިފާނެ. އޭރުން އެންމެން ހިފުމަކު މައްސަލައެއް ނެތް. އާދެ. ހަދިޔާއެއް ގޮތުގަ ބަލާ ސަވާބު ލިބޭނެ ހަމަ އެ ދޭ މީހާއަށް. ދޭ މީހާ ސަވާބު ލިބޭނެ ކޮންމެ ގޮތެއް ވިޔަސް. ހަދިޔާއެކޭ ކިޔާ اليد العليا خير من اليد السفلى. އެ ދޭ މީހާގެ އަތް މާ ހެޔޮވެގެން ވޭ އެ ހިފާ މީހާގެ އަތަށްވުރެ. ރަސޫލުﷲ ޙަދީޘް ކުރައްވާފަ ވަނީ. އެމާ އެ ކޮންމެ ގޮތެއް ވެސް ދޭ މީހާ، މި ދޭ މީހާ ސަވާބު ލިބިގެންދާނެ. ހަދިޔާއެއް ދިނަކަސް، ޞަދަޤާތެއް ދިނަކަސް، އަދި ޒަކާތް ދިނަކަސް، އޭނާ އޭނާގެ ސަވާބު ލިބިގެންދާނެ. އެހެންމަ އެ ހަދިޔާއެއް ގޮތުގަ ބޮޑަށް ދީ. އޭރުން އެންމެން ހިފާނެ. އޭރުން މައްސަލައެއް ނެތް. އޭރުން އެއްވެސް މީހަކު މޫނު އަނބުރައެއް ނުލާނެ. ދެން މިސާލަކަށް އޭނާ ހަމަ ފަގީރުން އެކަނި އޭގަ ޚާއްޞަ ކުރަން ބޭނުން ވެއްޖިއްޔާ މިސާލަކަށް ޞަދަޤާތެއް ކިޔާފަ ދީ، ޒަކާތެއް ކިޔާފަ ދީ، މައްސަލައެއް ނެތް. އެކަމަކު އެ ބުނެދޭން ޖެހޭނެ އަސްލު އޭތި. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ދަތުރުވެރިއެއްގެ ގޮތުގަ ނަމާދު ކުރެވޭނެ ވަކި މުއްދަތެއް ކަނޑައަޅުއްވާފަ ވޭތޯއޭ؟ ދަތުރުގަ ކިތަންމެ ދުވަހެއްވިޔަސް ނަމާދު ޤަޞްރު ޖަމްޢު ކުރެވިދާނެތޯއޭ؟ އާދެ، ދަތުރުމަތީގަ ވަކި މުއްދަތެއް ޤަޞްރު ކުރުމަށް ނުވަތަ ރޯދަ ދޫކޮށްލުމަށް އެގޮތަށް ދަތުރުމަތީގަ ވަކި މުއްދަތު ކަނޑައަޅާފަ މި ހުންނަ އެއްވެސް ރިވާޔަތެއް އެއީ ހަގީގަތުގަ ﷲގެ ނަބިއްޔާގެ އަރިހުން ވާރިދުވެގެން އައިސްފައިވާ ރިވާޔަތްތަކެއް ނޫން އެއީކީ. ﷲގެ ނަބިއްޔާގެ އަރިހުން ކަލޭގެފާނުގެ އެއްވެސް ބަސްފުޅެއް ނެތް ގޮތަކަށް މި ދަތުރު މިހާ ދިގުވެއްޖެޔާ ޤަޞްރު ކުރެވޭނީ، މިހާ ދިގުވެއްޖަކާ، މިހާ ކުރުވެއްޖަކާ ޤަޞްރެއް ނުކުރެވޭނެ. ނުވަތަ މި ދަތުރެއްގަ މިވެނި މުއްދަތެއްގަ މަޑުކުރާ ކަމުގަ ވެއްޖިޔާއޭ ޤަޞްރު ކުރެވޭނީ. އެގޮތަކަށް އެއްވެސް ބަސްފުޅެއް ނެތް ސާބިތުވާކަށް. ދެން ހުރީ ބައެއް ޢިލްމުވެރިން މިސާލަކަށް އިސްތިދްލާލު ކުރައްވާފަ ހުރީ މިސާލަކަށް ބައެއް މަޤާމްތަކުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މިތައް ދުވަހު މަޑުކުރެއްވި. ދެން އެ މުއްދަތު ބައެއް ޢިލްމުވެރިން ގެންނަވާފަ. މިވެނި ތަނެއްގައި ކަލޭގެފާނު މިވެނި މުއްދަތަކަށް މަޑުކުރެއްވި. އެ މުއްދަތު ގެންނަވާފަ ހުރީ. އެކަމަކު އެއީ ދަލީލެއް ނޫން ހަގީގަތުގަ. ދަލީލެއް ނޫން އެއީކީއެއް. އެއީ އެކަލޭގެފާނު މިސާލަކަށް އެގޮތަކަށް ވިދާޅުވެފައެއް ނެތް. ދަތުރެކޭ ކިޔަންޏާ އެ ދަތުރު ނިމެންދެން އޮތީ ދަތުރު. ހަމަ ﷲގެ ހުއްދަ އެބައިން ހަމަ ހުއްދައެއް ގޮތުގަ. އެހެންކަމުން ބައެއް އަޞްޙާބު ބޭކަލުން ވެސް އެހެރީ ޢަމަލުފުޅު ކުރައްވާފަ، އަނަސްގެފާނު ކާބުލްގަ 8 އަހަރު ދުވަސް ވަންދެން ވިޔަފާރި ދަތުރެއް ގޮސް މަޑުކުރެއްވި ކާބުލްގަ. 8 އަހަރު ދުވަސްވީއިރުގަ އެކަލޭގެފާނު އެ ނަމާދު ޤަޞްރު ކުރެއްވި. އެހެންމަ މުއްދަތެއް ނެތް. އެބޭކަލުން ވެސް ހަމަ އެގޮތަށް ބައްލަވާފަ ހުރީ މުއްދަތެއް ނެތް ދަތުރަކު. ދަތުރު އޮތީ ހަމަ ދަތުރު ނިމެންދެން ދަތުރު. ދަތުރު އެއީ ކިތަންމެ ދުވަހެއްވިޔަސް. ކިތަންމެ ދުވަހެއްވިޔަސް ހަމަ ދަތުރެއް ގޮއްސިއްޔާ އެ ދަތުރު ނިމެންދެން އޮތީ ހަމަ ދަތުރު، އެ ވަކި މުއްދަތެއް އެއަކު ނެތް. ދެން އެގޮތަށް ބައެއް ޢިލްމުވެރިން މުއްދަތު ކަނޑައަޅުއްވާފަ ހުރީ މިސާލަކަށް ޝެއިޚް އިބްނު ބާޒު ވިދާޅުވެފަ އިންނަނީ، 3 ދުވަހަށްވުރެ ގިނައިން ތަނެއްގަ މަޑު ކުރަން ނިޔަތް ގަނެފި ކަމުގަ ވެއްޖިއްޔާ 3 ދުވަހު އޭނާ ޤަޞްރު ކުރާށޭ. ދެން 3 ދުވަހަށްވުރެ ގިނަ ވެއްޖިއްޔާ ދެން އޮންނަ ބާކީ ދުވަސްތަކުގަ ހަމަ މުޤީމެއް ގޮތުގަ ބަލާށޭ. ޞަރީޙަ ދަލީލެއް ނެތް. ހަމަ އިސްތިދްލާލެއް އިޖްތިހާދު އެއީ ހަމަ. އިޖްތިހާދު އެއީ. އެހެންމަ އެކަން އަޅުގަނޑުމެންނަކަށް ދަލީލެއް ގޮތުގަ ނުގެނެވޭނެ. ދެން ޢިލްމުވެރިންގެ ބަސްފުޅުތައް އެ ހުންނަނީ. ދެން މިސާލަކަށް އޭނާގެ ދެކުން އެއީ މިސާލަކަށް އޭނާގެ ރައުޔު އޭނާ މި ދެކެނީ މިސާލަކަށް ތަނަކަށް ގޮސް ތިމަންނާގެ އަނެއްހެން މާބޮޑު ކަންތައްތަކެއް ނެތޭ މިތާކު. ހަމަ މިތާ މަޑުކޮށްލައިގެން މި ވިޔަފާރިއަށް ނިމެންދެންނޭ ތިމަންނަ މި މަޑުކޮށްލަނީ މިތާނގަ. އަނެއްހެން މާ ބުރައެއް ނޫނޭ ތިމަންނައަކަށް. އެހެންމަ ތިމަންނަ މިތާ ޖަމާޢަތުގައި ނަމާދު ކޮށްލާނެ. މައްސަލައެއް ނެތް. އޭނާ އެގޮތަށް ކަންތައް ކުރިޔަކަސް އެއީ ﷲ އޭނާ ދެއްވާފައި ހުއްދައެއް އެއީ. އެ ހުއްދައިގެ އެންމެ ރަނގަޅު ގޮތުގަ ބޭނުން ކުރުން އެއީ އެންމެ އައުލާވެގެންވާ ގޮތަކީ. އަސްލު ހަގީގަތުގަ ދަތުރުމަތީގަ އެ ހުއްދަތައް އެ ލުއިތައް ދެއްވާފަ މިވަނީ އެ ދަތުރުތަކުގަ އެ ތަކުލީފުތައް ބޮޑުވީމާ. ބުރަތައް ބޮޑުވީމާ އަސްލު އެ ލުއިތައް ދެއްވާފަ މިއޮތީ. އެހެންމަ އަޅުގަނޑުމެން ބަލަން ޖެހޭނެ ދަތުރުމަތީގެ އެ ބުރަތައް ހުރެއްޖެ ކަމުގަ ވެއްޖިއްޔާ އެ ލުއިގަ ހިފާ އެއީ އޭރުން އެންމެ ރަނގަޅު ގޮތުގަ އެ ލުއިގަ ހިފުނީ. ބުރައެއް ނެތް ކަމުގަ ވެއްޖިއްޔާ ކޮންމެހެން އެ ލުއި އަޅުގަނޑުމެން ލިބިގަތުމެއް ނެތް. ހަމަ އެ ފުރިހަމަ ގޮތުގަ ކުރީމާ އެއޮތީ އެންމެ ރަނގަޅު ގޮތް ކަމުގަ އަޅުގަނޑަށް ފެންނަނީ. އާދެ. އާދެ. މިރޭގެ ޕްރޮގްރާމް ދެން އަޅުގަނޑުމެން ނިންމާލާ ވަގުތު ކައިރިވަމުން ދާތީ ފަހު ސުވާލު މި ކޮށްލަނީ. މި ސުވާލުގަ މިއޮތީ ވާދަމަނީ ފިރިހެނުންނޭ އެކަމަކު ވާދަމާ ތަން ބަލަން ތިބެނީ އަންހެން ވެރިންނާ އަދި ފިރިހެން ވެރިން އެކުވެގެންނޭ. އަދި ސަޕޯޓުވެސް ދެނީ އެކުވެގެންނޭ. މިކަން މިގޮތަށް ކުރުމަކީ ދީނީ ގޮތުން ހުއްދަ ކަމެއްތޯއޭ؟ ފުރަތަމަ ކަމަކީ އަޅުގަނޑުމެން މި ކުޅިވަރުތައް ކުޅޭއިރުގަ، މިސާލަކަށް އަންހެނުން ކުޅިވަރުތައް ކުޅޭއިރުގަ ފިރިހެނުން ބޮޑަށް މިދަނީ ބަލާ. ފިރިހެނުން މި ބޮޑަށް މި ބަލާ މިދަނީ. އަސްލު ހަގީގަތުގަ މި ޝައިޠާނީ ކަންތައްތަކެކޭ. މި އަންހެނުން މިސާލަކަށް ވޮލީ ކުޅެނީ ބާރު އެއްޗިހި ލައިގެން. ފުޓުބޯޅަ، މިހާރު އަންހެނުން ލައްވާ އެ ފިރިހެނުން ކުޅޭ ހުރިހާ ކުޅިވަރުތަކެއް އެބަ ކުޅުވާ އެބަ އަންހެނުން ލައްވާ. އެއީ އަސްލު ފިރިހެނުންގެ މަކަރުވެރިކަމެކޭ އެއީ. އެމީހުން އެހެން މަންޒަރުތަކެކޭ އެމީހުން ބަލާނީ. އެމީހުން އެހެން މަންޒަރުތަކެއް ބަލާން ވެގެން ކޮށްގެން އުޅޭ ކަމެކޭ ހަގީގަތުގައި. ޝައިޠާނީ ކަމެއް އެއީ. އަދި އަންހެނުން ވެސް އެކަމަށް ހެއްލިގެން އެމީހުން ވެސް އެތިބެނީ. އެމީހުންގެ ވާހަކަތައް އޮތީ އަންގަވާފައޭ. ޙަދީޘްގައި އޮތީ مائلات مميلات، އެމީހުން ތިބެނީ ފިރިހެނުންނަށް ލެނބިފައި ފިރިހެނުން ލަންބާނެތޭ އަދި. އެމީހުންނާ ދިމާ ލަންބާނެތޭ. ކިހާ ބޮޑަކަށް ލެނބޭނެ އެ ހަރަކާތްތަކުން، އެ ވަންނިތަކުން ކިހާ ބޮޑަކަށް ލެނބޭނެ. އެމަ އެ ކަންތައްތައް ހުޅަނގު އިސްލާމް މުޖުތަމަޢުތަކުގަ އޮންނަން ޖެހޭ ކަންތައްތަކެއް ނޫނޭ އެއީކީ. ދެން މިސާލަކަށް ފިރިހެނުން ކުޅިވަރެއް ކުޅޭއިރުގަ އަންހެނުން ބަލަން ގޮސް އަންހެނުންގެ އަޑުފަށްގަނޑެއް އޮންނަނީ އަޅުގަނޑުމެން ގެޔާ ހިސާބަށް އަޅުގަނޑުމެން ގޭ ކޮޓަރީގަ ތިބޭއިރު އެބަ އިވޭ މި ފުޓުބޯޅަ ކުޅޭއިރުގަ އަންހެނުން ހަޅޭލަވާ އަޑު. ފިރިހެނުން ފުޓުބޯޅަ މި ކުޅޭ އަންހެނުންގެ ހަޅޭލެވުމުގެ އަޑުފަށްގަނޑު އެބަ އިވޭ. އެމީހުންގެ އަޑަކީ ވެސް އައުރައެއް. އެމީހުންގެ އަޑަކީ ވެސް އައުރައެއް. އެމީހުން ހަޅޭލަވާ އަޑެއް އަޑަކަށް މި އިވެނީ. އެމަ މީގެން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭތާ މީގެ މައްސަލައެއް އުޅޭކަން. އެބަ އަޅުގަނޑުމެން ކޮންމެހެން ދީނީ ގޮތުން ސީދާ މީގެ ދަލީލުތަކެއް ގެންނާކަށް ކޮންމެހެން ނުޖެހޭނެ. ފުރިހަމަ ރަނގަޅު ބުއްދިއަކުން ވިސްނާލިޔަސް އެނގޭނެ މީ ޝައިޠާނީ ކަމެއްކަން. ޝައިޠާނީ ކަމެއްކަން ވިސްނާލިޔަސް އެނގޭނެ. އެމީހުން އެ ހަޅޭލަވަނީ އެމީހުން އަދި އާންމު ހަޅޭލެވުމެއްވެސް ނޫނޭ ހަޅޭލަވަނީ. ދެން ފިރިހެނުންނަށް ލާގަ ފޯރި އަރާ އަންހެނުން ހަޅޭލަވާއިރު، އަންހެން ކުދިން ހަޅޭލަވާއިރު، ފޯރި ދީފަ ހަޅޭލަވާއިރު. ފިރިހެނުންނަށް ލާގަ ފޯރި އަރާ. އެ ޝައިޠާނީ ކަންތައްގަނޑެއްކަން އަޅުގަނޑުމެންނަށް އެނގޭނެ ވިސްނާލީމަވެސް. އެމަ އަޅުގަނޑުމެން އިސްލާމީ މުޖުތަމަޢުތަކުގަ އެގޮތަށް ކުޅިވަރު އަދި ކުޅުނު ކަމުގަ ވިޔަސް، އެ ކުޅިވަރުތައް ކުޅެން ޖެހޭނީ އިސްލާމީ ހަމަތަކުގެ މަތިން. އެ ހައްދުން ނައްޓައިގެން ނުދާ ގޮތަށް، އެ އިންތިޒާމު ކުރޭ ގޮތަށް، އިސްލާމީ ހަމަތަކުގެ މަތިން އެކަން ކުރިއަށް ގެންދެވޭ ގޮތަށް ކޮށްގެން އެކަން ކުރޭ. އޭރުން އޭގެ ސަލާމަތްވާނީ. އެހެން ނޫނިއްޔާ އެކަން ފާފަޔަކަށް ވެގެން ދިޔުން އެންމެ ގާތްކަން ބޮޑީ. އާދެ. ދެން ޝޭޚް މިހާރު ހަމަ މި ސުވާލާ ގުޅިގެން މިގޮތަށް މި އަންހެންވެރިން ފިރިހެނުންގެ ކުރިމަތީގަ ކުޅުމުގެ ވާހަކަ ދެއްތޯ؟ ބާލިޣުވެފަ މިތިބޭ ބޮޑެތި އަންހެންވެރިން. މި ވާހަކަތައް ދެކެވުނީމާ ދެން ހަމަ އެބަ ބުނެވޭ، ދެން އަންހެންވެރިންނަށް ހަމަ ކުޅެވޭނެ ގޮތެއް ވެސް ނެތީ ހެއްޔޭ؟ އެމީހުންނަށް ކުޅިވަރު ވެސް ނުކުޅެވޭނީ ހެއްޔޭ؟ ކޮން ގޮތަކަށްތޯ އިސްލާމް ދީނުގަ އެ ކުޅިވަރު ކުޅުން މަނާވަނީތޯ ނުވަތަ ކިހިނެއްތޯ އިސްލާމީ ގައުމުތަކުގަ މި ވަކިން އަންހެނުންނަށް ކުޅިވަރު ކުޅެވޭނެ ތަންތަން ހެދިފަ ހުރޭތޯ؟ ކިހިނެއްތޯ މި ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ ތެރޭގަ މި އެކަމާ އިދިކޮޅަށް އިދިކީލިކޮށް އޭގެ ޖަވާބު ލިބޭ ކަންކަން މީ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ އިސްލާމީ ގައުމުތައް ވެސް ހުންނާނެތާއޭ ކޮންމެސް ކަހަލަ އިންތިޒާމުތަކެއް ހަމަ އަންހެނުންނަށް ވެސް ހުންނާނެތާއޭ. އަޅުގަނޑު އަޑުއަހަން އިސްލާމީ ބައެއް ގައުމުތަކުގަ ހަމަ އަންހެނުންނަށް ކުޅިވަރު ކުޅޭނެ ވަކި މައިދާންތައް ހަމައެކަނި އަންހެންވެރިންނަށް ވަދެވޭ ގޮތަށް ވެސް ހަދާދީފަ ހުންނަ ކަމަށް، ޖިމްތައް ވެސް ހަމަ އަންހެނުންނަށް ޚާއްޞަ ހުންނަ ކަމަށް. ކިހިނެއްތޯ މިކަން؟ އާދެ، ފުރަތަމަ އަނެއް ތީގަ މި އަޑުތައް މި އުފުލަނީ އަސްލު ހަގީގަތުގަ ޣައިރު މުސްލިމުން މުސްލިމުންގެ ތެރެއިން އެ އަޑުތައް މި ދޫކޮށްލަނީ މުސްލިމުން ފަސާދަ ކުރުމަށްޓަކާ. މިހާރު އެމީހުންގެ ބަސްތައް އަޑުއަހައިގެން މުސްލިމުން އެ ތިބެ އަޑު އުފުލަނީ އޭ ތިމަންނަމެންގެ ހައްގުތައް ކޮބައޭ، ތިމަންނަމެންނަށް ކުޅިވަރެއްވެސް ކުޅެލެވޭކަށް ނެތޭ. ކުޅިވަރު ކުޅުމެއް އިސްލާމް ދީނެއް މަނައެއް ނުކުރައްވައޭ. އިސްލާމް ދީނެއް މަނައެއް ނުކުރައްވައޭ. ދާއިރާގެ ތެރޭގަ މީހުން ކުޅިވަރު ކުޅެންވީ. މިހާރު ބައެއް އިސްލާމީ ގައުމުތަކުގަ އެބަހުރޭ ހަމަ އަންހެނުންނަށް މޫދަށް އެރި ފެތޭނެ ގޮތްވެސް ހަމަ އިންތިޒާމު ހަމަޖައްސާދީފަ، އަންހެނުންނަށް ވަކިން، ފިރިހެނުންނަށް ވަކިން. ފިރިހެނުންނަށް ވަކިން. އަޅުގަނޑުމެން މި މަދީނާގެ އުޅުނުއިރުގަ އަޅުގަނޑުމެން ދިޔާމު ޕިކުނިކު ދަތުރެއްގަ މި ޔަންބޫއަށް. އެތާ އޮންނަ ރެޑް ސީ. އެތަނަށް މޫދަށް އެރިލަން އަޅުގަނޑުމެން ވެސް ދިޔާމު. އެތާނގަ ވެސް އެބައޮވޭ އަންހެނުންނަށާ ފިރިހެނުންނަށާ ހަމަ އިންތިޒާމު ވަކިން ހަމަޖައްސާދީފަ އެތަނު ސަރުކާރުން. އަންހެނުންނަށް ހަމަ މޫދަށް އެރެން ވަކި ސަރަހައްދެއް އޮތީ، ފިރިހެނުންނަށް މޫދަށް އެރެން ވަކި ސަރަހައްދެއް. އެއީ ނުފެންނަ ގޮތަށް؟ ނުފެންނަ ގޮތަށް. އެ އަންހެނުންނަށް ފިރިހެނުން ނުފެންނަ ގޮތަށް އެރި އެ ސަރަހައްދު ހަދާދީފަ. ހަމަ އެ ކުޅިވަރުގެ މައިދާންތައް ވެސް އެބަ ހުއްޓޭ ގޮތަށް ހަދާދީފަ. ދެން ހަމަ އަޅުގަނޑުމެން އިސްލާމީ ގައުމެއް ނަމެއްގެ އޮތުމެއް ނޫނޭ. ނަމެއްގެ އޮތަސް ކަމަކު ނުދާނެ. މިސާލަކަށް އެ މީހުންނަށް ވެސް އެ މަގުތައް ފަހިކޮށްދީ، އެމީހުންނަށް އެމީހުންގެ ދާއިރާގެ އެ މަސައްކަތް ކުރެވޭނެ ގޮތަށް ﷲގެ ނަބިއްޔާއާ ޢާއިޝަތުގެފާނާ ދުވެވަޑައިގެން ވާދަ ވެސް ޖައްސަވާ. އެކަމަކު އެއްވެސް ފިރިހެނަކު އެތާނގަ ނެތް، ނުތިބޭ އޭރަކު. އެއްވެސް ފިރިހެނަކު ނުތިބޭ އެތާނގަ. ޢާއިޝަތުގެފާނު ވިދާޅުވި ބައެއް ފަހަރު ތިމަންނަ އެކަލޭގެފާނު ފަހާލަމޭ، އަނެއް ބައި ފަހަރު އެކަލޭގެފާނު ތިމަންނަ ފަހާލައްވައޭ. މާނައަކީ ތިމަންނަ ކުރިއަރާ ދަމޭ ބައެއް ފަހަރު އެކަލޭގެފާނަށްވުރެ ކުރިން، އަނެއް ބައި ފަހަރު އެކަލޭގެފާނު ކުރިއަށް ވަޑައިގަންނަވައި ތިމަންނަ. ދުވެވަޑައިގެން ވާދަ ޖައްސަވާ އެ ދެ ކަނބަލުން. މާނައަކީ ﷲ ނަބިއްޔާއާ އެކަލޭގެފާނު އަނބިކަނބަލުން ޢާއިޝަތުގެފާނު. ހަމަ އެ ކުޅިވަރެއްތާ އެ ކުޅުއްވަނީ. އެކަމަކު އެ ފިރިހެނަކު ނެތް ސަރަހައްދުގައޭ، ނެތް ވަގުތު ރޭގަނޑު އެކަން ކުރައްވަނީ އެ ބޭކަލުން. ރޭގަނޑު ﷲ ނަބިއްޔާ ޢާއިޝަތުގެފާނު އެކަން ކުރައްވަނީ. އެހެންމާ އެ މަނަލެއް ނުކުރައްވާ އިސްލާމް ދީނު އެއްގޮތަކަށް ވެސް. މަނާ މި ކުރައްވަނީ އެ އިސްލާމް ދީނުގެ އޮނިގަނޑު ފަހަނަޅާ، ހައްދު ފަހަނަޅާ ދިއުން މަނާ ކުރައްވާފަ މިއޮތީ. އެހެންމާ އެ މީހުންނަށް ވެސް ހަމަ ހާއްސަ، މިހާރު ވެސް ހަމަ އަންހެނުންނަށް ވަކި ތަންތަން އެބަ ހުރޭތާ. އެ މީހުންނަށް އެ ކަސްރަތު ކުރެވޭ ނިޒާމުތަކާ ވަކިން، ފިރިހެނުންނަށް ވަކިން، ހަމަ އިސްލާމް ނޫން ގައުމުތަކުގަ ވެސް އެބަ ހުރި. އިސްލާމް ނޫން ގައުމުތަކުގަ ވެސް އަންހެނުންނަށާ ފިރިހެނުންނަށާ ވަކިން ކަންތައްތައް ކުރެވޭނެ ގޮތް، އެ ކަންތައްތައް ކުރެވޭނެ އިންތިޒާމު ހަމަޖައްސައިދީފަ މި ހުންނަނީ. އެއީ ބައެއް ގައުމުތައް އެބަހުރި އިސްލާމް ނޫނަކަސް އިއްފަތްތެރި ގައުމުތައް، އެމީހުން ނޭދޭ އެމީހުންގެ ވަނާތައް އެ ފިރިހެނުންނަށް ފެނުމެއް. ފިރިހެނުންނަށް ފެނުމެއް އެމީހުން ނޭދޭ. މިހާރު އެމީހުން ވެސް މިސާލަކަށް ކަސްރަތަށް ގޮސް ތަންކޮޅެއް އާދައިގެ ތުނި އެއްޗެއްތާ މި ލަނީ. އެތަނަށް ފިރިހެނުން ދާން ވެއްޖެއްޔާ ކޮބާ ސަލާމަތެއް؟ ފިރިހެނުން ދާން ވެއްޖެއްޔާ ދެން އޭރުން ލަދުވެތިކަމެއް ހުރި އަންހެނަކަށް އެތާނގަ ހުރެވޭނެތަ؟ ހުންނަން ކެރޭނެތަ ފިރިހެނުންތަކެއް ތިބިއްޔާ ހަގީގަތުގަ؟ އެ ތިބޭ ކަމުގަ ވެއްޖެއްޔާ، މި ރުހިގެން ތިބޭ ކަމުގަ ވެއްޖެއްޔާ، މި ޙަދީޘްގެ ތެރެއަށް ނުވަންނާނެ ގޮތެއް ނޯންނާނެ. މި އޮންނަ مائلات مميلات، އެ ސުވަރުގޭގަ ވަސް ނުލިބޭ އަންހެނުން. ވަސް ވެސް ނުލިބޭ އަންހެނުން. އެ މީހުން އެ ފިރިހެނުންނަށް ލެނބިފައި ތިބޭނެ، ފިރިހެނުން މީހުން ނާވީ ފަރާތަށް ލަނބާނެތޭ. އެ ޙަދީޘަށް ނުވަންނާނެ ގޮތެއް ނޯންނާނެ. އެ ފިރިހެނުން އެތަނަށް ވަންނަން އެމީހުން އެދޭ ކަމުގަ ވާނަމަ. އެމާ އެ އަސްލު ހަގީގަތުގަ ހަމަ ބައިވަރު ގައުމުތަކުގެ އެބަހުރި އެ ދެ ޖިންސު ވަކިން ކަން ކުރެވޭނެ އިންތިޒާމު ހަމަޖެހިފަ އެބަހުރި ހަމަ އިސްލާމް ނޫން ގައުމުތަކުގަ ވެސް. ދެން އަދި އިސްލާމީ ގައުމުތަކުގަ އަދި ބޮޑަށް އެ ކަންތައްތަކަށް ސަމާލުކަން ދޭން ޖެހޭނެތާ. އަންހެނުންނަށް ހަމަ އެމީހުންނަށް ކަސްރަތު ކުރެވޭނެ ނިޒާމުތައް، ހަށިގަނޑުގެ ތަރުބިޔަތު ލިބިގަނެވޭނެ ނިޒާމުތައް އެމީހުންނަށް ހަމަޖައްސާ ދެވިފަ އޮންނަން ޖެހޭނެ. ހަމަ އެމީހުންނަށް ވަކިން ގޮސް ފިރިހެނެއްގެ އުނދަގޫ ނުވާ ގޮތަށް އެމީހުންނަށް އެކަން ކުރެވޭނެ ގޮތްތައް ހުންނަން ޖެހޭނެ އަސްލު ހަގީގަތުގަ. އާދެ. އާދެ. މިރޭ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ޖެހިފައިވުމާއެކު ދެން އަޅުގަނޑު މިރޭ ޕްރޮގްރާމް މި ނިންމާލަނީ. ވަރަށް ގިނަ ތަފާތު ސުވާލުތަކަށް ޝޭޚް މިރޭވެސް ޖަވާބު އަރުވާފި. އަދި ހަމަ އޭގެ ތެރޭގަ ބައެއް ސުވާލުތަކަކީ ހަމަ ކުރީގަ ވެސް ކުރެވިފަ ވާ ސުވާލުތަކެއް. އެހެން ނަމަވެސް މި ޕްރޮގްރާމުގެ ޒަރީޢާއިން ހަމަ ސުވާލުތަކަށް ހަމަ އަޅުގަނޑު ފުރުސަތު ދެމުން މި ގެންދަނީ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ މި ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ، އެއާ އެއްގޮތަށް ޢަމަލުކުރާ ބައެއް ކަމުގަ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.